రెడీనా? హల్లెలూయా, హల్లెలూయా. ఉన్నవారందరూ దేవుని స్తుతిద్దాం. హల్లెలూయా. మన పూర్ణ మనసుతో ప్రభుని స్తుతిద్దాం. హల్లెలూయా. ప్రభు మిమ్మల్ని దీవించి ఆశీర్వదించును గాక. ఆయన సన్నిధి యొక్క మహిమలో మిమ్మల్ని నడిపించును గాక. కీర్తనల గ్రంథం నుంచి 139వ కీర్తన 23, 24 వచనాలు చదువుతాము. దేవా, నన్ను పరిశోధించి నా హృదయమును తెలుసుకొనుము, నన్ను పరీక్షించి నా ఆలోచనను తెలుసుకొనుము. నీకు ఆయాసకరమైన మార్గము నా యందు ఉన్నదేమో చూడుము, నిత్య మార్గమును నన్ను నడిపించమని భక్తుడు మాట్లాడుతున్నాడు. ఆమేన్, హల్లెలూయా. మనం అడగలుగుతామా దేవుని అట్టి ప్రశ్న? దేవుని అట్టి రీతిగా దేవుని వేడుకోగలమా? దేవుడు నన్ను పరిశోధించి నా హృదయం తెలుసుకున్నాము. చాలా వరకు మన యొక్క హృదయాన్ని కప్పిపెట్టుకొని ఉంటాం, కానీ దేవుని సన్నిధికి నన్ను పరిశోధించి ప్రభా, నీకు ఆయాసకరమైనది, నీకు ఇష్టం లేనిది ఏదో నా జీవితం నుండి తీసివేయి ప్రభా అని అనే హృదయంతో దేవుని సన్నిధికి రావాలని దేవుడు మాట్లాడుతున్నాడు హృదయకాలం. ఆమేన్, హల్లెలూయా, హల్లెలూయా. అంటే నన్ను పరిశుద్ధపరచు ప్రభా, నన్ను నీలా మార్చు ప్రభా అని దేవుని వేడుకున్నాం. ఆమేన్, హల్లెలూయా. మరి అటు రీతిగా ప్రభు ఈ దినాన్న ఆయన శరీరము, ఆయన రక్తంలో మనం పాలు భాగస్వావబోచున్నాం. దానికి ముందు మనం కడగబడిన జీవితం మనకు కావాలి. ప్రభా, నన్ను పరిశోధించి నన్ను కడుగు ప్రభా అని ప్రార్థన చేసుకొని ఆయన సన్నిధిలోంచి మనం ఆయన సన్నిధిలో ప్రవేశిద్దాం. హల్లెలూయా. అందరు లేచి నిలబడదాం. హల్లెలూయా. నీతిమంతుడు ఒక్కడు లేరంట. ఆమేన్, హల్లెలూయా, హల్లెలూయా. అందరూ పాపం చేసి దేవుని గురించి మహిమను పొందలేకపోతున్నారని దేవుని వాక్యం చెప్తుంది. సోదరులు మోషే గారు వచ్చి క్లుప్తంగా ప్రార్థన చేసిన తర్వాత మన సహోదరుడు స్వరూపు మనలను స్తుతి ఆరాధనలు నడిపిస్తారు. మంచి పైకి ప్రార్థన చేసు. స్తోత్రం, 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 స్తోత్రం. స్తుతులకు పాత్రుడా, మహోన్నతుడా, సర్వశక్తిమంతుడా, నిన్న నేడు నిరంతరము ఏకరీతిగా ఉన్న మా ప్రియ పరలోక తండ్రి, మీ పరిశుద్ధ అతి శ్రేష్టమైన గొప్ప నామాన్ని బట్టి నా ప్రభా నీకే స్తుతులు స్తోత్రాలు. దేవాతి దేవుడా, మహిమగల రాజా, స్తుతులకు పాత్రుడా, జీవాధిపతి, నిత్యము జీవించుచున్నవాడా, నా ప్రభా మా యందు నా ప్రభా ఎంతో ప్రేమ కలిగి ఉన్న దేవుడా, మీకు స్తోత్రాలు, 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 స్తోత్రాలు. నా తండ్రి, నీ సన్నిధిలో నా ప్రభా ఈ ఉదయకాల సమయంలో నీ సన్నిధిలో చేరుట మంచిది, నిన్ను స్తుతించడం మంచిది, నిన్ను ఆరాధించడం మంచిది. నా ప్రభా, ఇది మా జీవితాలకి ఎంతో శ్రేష్టకరము ప్రభా. అందుని బట్టి నిన్ను స్తుతిస్తున్నామయ్యా. స్తుతులకు పాత్రుడువు నీవే, మహిమగల రాజువు నీవే, మహిమా స్వరూపుడువు నీవే, ఆది సంభూతుడువు నీవే, నిన్న నేడు నిరంతరము మాకు తోడుగున్న దేవుడువు నీవే, మమ్మల్ని నడిపించువాడువు నీవే. దేవా, నీకే స్తుతులు స్తోత్రాలు. నీ ఉన్నతమైన నామాన్ని బట్టి, అన్ని నామాన్ని బట్టి నీకు స్తుతులు స్తోత్రాలు చెల్లిస్తున్నాం. నా ప్రభా, ఈ ఉదయకాల సమయంలో నా ప్రభా నీ సన్నిధిలో మేమందరము నిన్ను ఆరాధిస్తుండగా నా తండ్రి, నా ప్రభా కేవలము నీవు మాత్రమే మహిమ పొందమని వేడుకొనిస్తున్నామయ్యా. ఎందుకంటే నువ్వు మహిమా స్వరూపుడువు నా తండ్రి, మహిమగల రాజువు నా తండ్రి, నీకు మాత్రమే మహిమ చెల్లించగలము తండ్రి. దేవా, నా ప్రభా నీకే స్తోత్రాలయ్యా. సకాలంలో రావాల్సిన బిడ్డలందరినీ సమకూర్చమని ప్రార్థిస్తున్నాము ప్రభా. నీ సన్నిధికి, ఈ సన్నిధి ప్రాంగణం అంతా నా ప్రభు నీ ఆత్మ అభిషేకంతో అభిషేకించమని ప్రార్థిస్తున్నాం దేవా. వచ్చిన ప్రతి బిడ్డను నా ప్రభా నీ కృపాహస్తాలకు అప్పగిస్తున్నాము నా తండ్రి. నా ప్రభా ప్రతి ఒక్కరము నా తండ్రి ఏక మనసు కలిగిన తండ్రి హృదయాంతరంగముతో నా ప్రభా నేను స్తుతించి ఆరాధించే కృపను మాకు నా ప్రభా ఈ ఉదయకాల సమయంలో దయచేయమని ప్రార్థిస్తున్నాం దేవా. ప్రతి ఒక్కరు ఆత్మతోనూ సత్యముతోనూ నేను ఆరాధించిన ప్రభా నేను మహింపరిచే వారిగా నా తండ్రి మమ్మల్ని అందరినీ సిద్ధపరచమని ప్రార్థిస్తున్నాం దేవా. ఇదిగో నా తండ్రి నా ప్రభా పాటలతో నేను స్తుతిస్తుండగా ఓ నా తండ్రి మీరే మహిం పొందమని అడుగుచున్నామయ్యా. వాయిద్యాలతో నేను స్తుతిస్తుండగా నా ప్రభా మీరే మహిం పొందమని అడుగుచున్నాం దేవా. ప్రతి ఒక్కరికి నా తండ్రి నీ కృప దయచేయమని అడుగుచున్నాం దేవా. ఇదిగో నా తండ్రి నా ప్రభా వచ్చిన ప్రతి బిడ్డను నా తండ్రి మాకు మేము పరీక్షించుకుని నా తండ్రి నా ప్రభా మీరు ఇచ్చిన ఈ బల్లారాధనలో నా తండ్రి నా ప్రభా మా కొరికే నా ప్రభా మీరు శ్రమ పొంది నా తండ్రి నా ప్రభా మా కొరికై నా తండ్రి నా ప్రభా
నా తండ్రి శరీరము నలగొట్టబడి నా ప్రభా నీ యొక్క రక్తాన్ని మా కొరికై సిందించిన దేవా నా ప్రభ నీకే స్తోత్రాలయ్యా. నీ నిష్కలంకమైన రక్తంలోనే మేము కడగబడి నా తండ్రి మేమందరము నా తండ్రి మా పాపాలు ఒప్పుకుని నా ప్రభ పశ్చాత్తాపంతో నా ప్రభ నీ సన్నిధిని ఎదుర్కొనే భాగ్యం దయచేయమని ప్రార్థిస్తున్నాం. ప్రతి ఒక్కరిని కడగమని అడిగిస్తున్నాం దేవా నా తండ్రి నా ప్రభ నూతన హృదయమును నూతన మనసును మాలో పుట్టించమని ప్రార్థిస్తున్నాం దేవా. ఈ కూడికను నా తండ్రి ప్రారంభం నుండి ముగింపు వరకు నా ప్రభ నీ కృపతో నడిపించమని బల్లారాధన అంతట్లో నా తండ్రి మహిమార్థముగా జరిగించమని ప్రభ రావాల్సిన ప్రతి బిడ్డను నా ప్రభ నీ సన్నిధికి నా ప్రభ తోడుకుని రమ్మని ఇచ్చిన నీ దాసుని నిలబడి చుండగా ఏడంతల ఆత్మతో అభిషేకించిన ప్రభ నా ప్రభ ఈ దినము నా తండ్రి నీ పరిశుద్ధ వాక్యముతో మమ్మల్ని వాడుకోమని అడిచినాం దేవా. మధురమైన నీ యొక్క మాటలు మాకు అనుగ్రహించమని నా తండ్రి నీ వాక్సానుసారమైన జీవితం మాకు అందరికీ దయచేయమని మా ప్రభు రక్షకుడు విమోచకుడు యేసుక్రీస్తు వారి శ్రేష్టమైన నామమును బట్టి మిక్కిలి వినంతో ప్రార్థించి వేడుకొనిస్తున్నాం పరమ తండ్రి. ఆమేన్. మన సహోదరులు స్వరూప్ గారు మన స్తుతి ఆరాధనలో నడిపిస్తారు. ఆనంద దేవుని స్తుతిద్దాం. హల్లెలూయా, హల్లెలూయా, హల్లెలూయా. రెండు చేతుల పైకి దేవుని స్తుతిద్దాం. హల్లెలూయా, హల్లెలూయా, హల్లెలూయా. ఆత్మతోనూ సత్యంతోనూ దేవుని ఆరాధించమని దేవుని వాక్యం సెలవిస్తుంది. యెహోవాను స్తుతించుట మంచిది అని చెప్పి ఆయనకు వాక్యంలో సెలవిస్తున్న రీతిగా మనమందరము దేవుని స్తుతిద్దాం, దేవుని ఆరాధిద్దాం. యుద్ధము యెహోవాదే, రాజులు మనకి ఎవరు లేరు, వ్యాధులు మనల్ని చుట్టవు. ప్రతి ఒక్కరు నోరు తెరిచి దేవుని స్తుతిద్దాం, ఆరాధిద్దాం. యుద్ధము యెహోవాదే, యుద్ధము యెహోవాదే, యుద్ధము యెహోవాదే, యుద్ధము యెహోవాదే. రాజులు మనకెవరు లేరు, శూరులు మనకెవరు లేరు, రాజులు మనకెవరు లేరు, శూరులు మనకెవరు లేరు. సైన్యములకు అధిపతి అయినా యెహోవా మన అండ, సైన్యములకు అధిపతి అయినా యెహోవా మన అండ. యుద్ధము యెహోవాదే, యుద్ధము యెహోవాదే, యుద్ధము యెహోవాదే, యుద్ధము యెహోవాదే. వ్యాధులు మనలను పడదొసిన, బాధలు మనలను కృంగదీసిన, వ్యాధులు మనలను పడదొసిన, బాధలు మనలను కృంగదీసిన, విశ్వాసమునకు కర్తయైన యేసయ్యా మన అండ, విశ్వాసమునకు కర్తయైన యేసయ్యా మన అండ. యుద్ధము యెహోవాదే, యుద్ధము యెహోవాదే, యుద్ధము యెహోవాదే, యుద్ధము యెహోవాదే. యెరికో గోడలు ముందున్న, ఎర్ర సముద్రము ఎదురైన, యెరికో గోడలు ముందున్న, ఎర్ర సముద్రము ఎదురైన, అద్భుత దేవుడు మనకుండగా భయమేలా మనకింకా, అద్భుత దేవుడు మనకుండగా భయమేలా మనకింకా. యుద్ధము యెహోవాదే, యుద్ధము యెహోవాదే, యుద్ధము యెహోవాదే, యుద్ధము యెహోవాదే. ఆపత్కాలమున తన పర్ణశాలలో దాచెను, తన గుడారపు మాటున నన్ను దాచెను. ఆపత్కాలమున తన పర్ణశాలలో దాచెను, తన గుడారపు మాటున నన్ను దాచెను. ఆశ్రయ దుర్గముపై
నిలిపెను, ఆశ్రయ దుర్గముపై నన్ను ఎక్కించెను. యెహోవా నా ప్రాణదుర్గము, నేను ఎవరికి వెరతును? నా చేయి విడువని దేవుడుండగా నేను భయపడను. యెహోవా నా ప్రాణదుర్గము, నేను ఎవరికి వెరతును? నా చేయి విడువని దేవుడుండగా నేను భయపడను. హల్లెలూయా, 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 హల్లెలూయా. లెక్కించలేని అద్భుతములు మగువతో చేసిన దేవా, నీవు చేసిన కార్యములకై నేను ఏమి అర్పింతును? లెక్కించలేని అద్భుతములు మగువతో చేసిన దేవా, నీవు చేసిన కార్యములకై నేను ఏమి చెల్లింతును? స్వచ్ఛమైన నిత్య ప్రేమను నాపై చూపిన దేవుడవు, స్వచ్ఛమైన నిత్య ప్రేమను నాపై చూపిన దేవుడవు. కోట్ల కొలది స్తోత్రములు నిరతము నీకే ప్రభువా, కోట్ల కొలది స్తోత్రములు నిరతము నీకే ప్రభువా. హల్లెలూయా, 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 హల్లెలూయా. ఇహలోక దుఃఖ బాధలలో నీవు నాతో ఉన్నావు, మునిమి వచ్చు వరకు నన్ను ఎత్తుకొనే దేవుడవు. ఇహలోక బాధలలో నీవు నాతో ఉన్నావు, మునిమి వచ్చు వరకు నన్ను ఎత్తుకొనే దేవుడవు. నీవు కాక వేరే ఆశ నాకు లేనే లేదు, నీవు కాక వేరే ఆశ నాకు లేనే లేదు. నీపై ఆనుకొని నిశ్చింతగా సాగినను, నిత్యము నీపై ఆనుకొని నిశ్చింతగా సాగినను. హల్లెలూయా, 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 హల్లెలూయా. దేవుని యొక్క స్తుతించి ఆరాధిద్దాం. ఆరాధించు నీను దేవా, ఆనందించు నీలో దేవా. దేవుని ఆరాధిద్దాం, చక్కగా దేవుని స్తుతిద్దామండి, ఆరాధిద్దామండి. రెండు చేతులు పైకెత్తి మనం దేవుని ఆరాధిద్దామండి. అస్సలు ఒకటి అటు ఇటు ఆలోచన పెట్టుకోవద్దు. దేవుని సన్నిధికి వచ్చిన మనం ప్రతి ఒక్కరు దేవుని స్తుతించి ఆరాధిద్దాం. ఆరాధించు నిన్ను దేవా,
ఆరాధించు నిన్ను దేవా, ఆనందించు నీలో దేవా. ఆరాధనలకు యోగ్యుడా, స్తుతి పాడి నిన్ను పొగడెదము. ఆరాధనలకు యోగ్యుడా, స్తుతి పాడి నిన్ను పొగడెదను. ఆరాధన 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 నీకే, ఆరాధన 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 నీకే. ఆరాధించు నిన్ను దేవా, ఆనందించు నీలో దేవా. ఆరాధించు నిన్ను దేవా, ఆనందించు నీలో దేవా. ఎరికో గోడలు అడ్డు వచ్చిన ఆరాధించిరే గంభీరముగా. ఎరికో గోడలు అడ్డు వచ్చిన ఆరాధించిరే గంభీరముగా. కూలిపోయెను అడ్డుగోడలు, సాగిపోయెను కనాను యాత్రలో. కూలిపోయెను అడ్డుగోడలు, సాగిపోయింది కనాను యాత్రలో. ఆరాధన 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 నీకే, ఆరాధన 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 నీకే. ఆరాధించు నిన్ను దేవా, ఆనందించు నీలో దేవా. ఆరాధించు నిన్ను దేవా, ఆనందించు నీలో దేవా. పెంతుకొస్తు పండుగ దినమునందు ఆరాధించిరందరూ ఐక్యతతో. పెంతుకొస్తు పండుగ దినమునందు ఆరాధించిరందరూ ఐక్యతతో. కుమ్మరించెను అగ్ని జ్వాలలు, నింపబడెను ఆత్మబలముతో. కుమ్మరించెను అగ్ని జ్వాలలు, నింపబడెను ఆత్మబలముతో. ఆరాధన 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 నీకే, ఆరాధన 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 నీకే. ఆరాధించు నిన్ను దేవా, ఆనందించు నీలో దేవా. ఆరాధించు నిన్ను దేవా, ఆనందించు నీలో దేవా. పౌలు శీలను బంధింపబడగా పాటలు పాడి ఆరాధించగా. పౌలు శీలను బంధింపబడగా పాటలు పాడి ఆరాధించగా. బంధకములు తెంచబడెను, వెంబడించిరి యేసయ్యనెందరో. బంధకములు తెంచబడెను, వెంబడించిరి యేసయ్యనెందరో. ఆరాధన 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 నీకే, ఆరాధన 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 నీకే. ఆరాధన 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 నీకే. హల్లెలూయా హల్లెలూయా. రెండు చేతులు దేవుని చాపుతాం, రెండు హస్తాలు చాపి దేవుని స్తుతిద్దాం, దేవుని ఆరాధిద్దామని. మన హృదయాలు మార్చే దేవుడు, మన బ్రతుకులు మార్చే దేవుడు, మన సంధించే దేవుడు మన మధ్య ఉంటుండగా పరిశుద్ధాత్మ దేవుడు మన మధ్యలో సంచరిస్తుంది. ఎవరు మౌనం ఉండదు, కానీ ఆత్మతో సత్యంతోనూ ఆరాధించి వారిని దేవుడు దృష్టిస్తాను చెప్పి దేవుని వాక్యం చాలా స్పష్టంగా సెలవిస్తుంది. దేవుని ఆరాధిద్దాం. హృదిని మార్చు దేవా, యథార్థమైనదిగా హృదిని మార్చు దేవా, నీతో నుండుటకు
యథార్థమైనదిగా హృదిని మార్చు దేవా నీతో నుండుటకు నీవు కుమ్మరివి నేను మాటిని మల్చి రూపించమని నా ప్రార్థన హృదిని మార్చు దేవా యథార్థమైనదిగా హృదిని మార్చు దేవా నీతో నుండుటకు నీతో నుండుటకు యేసే దైవము యేసే జీవము నా క్రీస్తే సర్వము నిత్య జీవము యేసే దైవము నా యేసే జీవము నా క్రీస్తే సర్వము నిత్య జీవము మహిమానికి ఘనతానికి నిన్నే పూజించి నేనారాధింతును మహిమానికి ఘనతానికి నిన్నే పూజించి నేనారాధింతును యేసయ్యా నా యేసయ్యా యేసయ్యా నా యేసయ్యా యేసయ్యా ఓ యేసయ్యా యేసయ్యా నా యేసయ్యా యేసే దైవము యేసే జీవము నా క్రీస్తే సర్వము నిత్య జీవము హల్లెలూయా ఓ హల్లెలూయా వి థాంక్ యు లార్డ్ హల్లెలూయా ఓ దేవా స్తోత్రమైన హల్లెలూయా ఓ తండ్రి దేవా వందనాలు చెల్లిస్తున్నాం మహిమ గల దేవుడు అయా వందనాలు చెల్లిస్తున్నాము తండ్రి నీవే మా జీవితాలకి రాజ్యము తండ్రి నీవే మా ప్రభువు యేసయ్యా వందనాలు చెల్లిస్తున్నాం లార్డ్ హెల్ప్ us టు సీక్ యువర్ ఫేస్ తండ్రి వందనాలు చెల్లిస్తున్నామయ్యా ఓ హల్లెలూయా హల్లెలూయా ఓ దేవా ఎంతో ప్రేమించావయ్యా తండ్రి ఓ తండ్రి వందనాలు చెల్లిస్తున్నాం హల్లెలూయా హల్లెలూయా వి థాంక్ యు ఫాదర్ ఓ హల్లెలూయా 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 ప్రభుడావు
ఆరాధిద్దామండి. పరిశుద్ధాత్మ దేవుడు మన మధ్యలో సంచరిస్తున్న రెండు చేతులు పైకి దేవుని ఆరాధిద్దాం. ఎవరు మౌనంగా ఉండదండి, ఎవరు మౌనంగా ఉండదు. దయచేసి ఎవరు మౌనంగా ఉండదండి. దేవుని ఆరాధిద్దాం. హల్లెలూయా, ఓ హల్లెలూయా, హల్లెలూయా. ఈ పరిస్థితులు ఏమైనా కావచ్చు కానీ ఈ ప్రతి ఒక్క పరిస్థితికి చాలిన దేవుడు నా యేసయ్య. ప్రతి ఒక్క పరిస్థితిని సరిదిద్దే దేవుడు అయ్యుంటుండగా దేవుని ఆరాధిద్దాం. హల్లెలూయా, ఓ హల్లెలూయా, హల్లెలూయా, హల్లెలూయా. అన్నాడు కానాను విందులో ఏ విధంగా మరి నీటిని ద్రాక్షారసంగా మార్చాడో బ్రతుకును మార్చాలని చెప్పి దేవుడు కోరుకుంటుండగా రెండు చేతుల పైకి దేవుని ఆరాధిద్దాం. ఒప్పుకుందాం దేవుని సన్నిధి ఎదుట, ఒప్పుకుందాం దేవుని సన్నిధి ఎదుట. హల్లెలూయా, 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 హల్లెలూయా. Lord, we praise you, Father. Hallelujah. Thank you, Lord. We praise you, Master. Lord, you are worthy of our praises, Father. తండ్రి వందనాలు చెల్లిస్తున్నామయ్యా. Oh, hallelujah, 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 hallelujah. Oh, hallelujah, hallelujah. Oh, we thank you, Lord. Hallelujah, hallelujah. Oh, we thank you, Father. Hallelujah. Lord, you are worthy of our praises, Father. తండ్రి వందనాలు చెల్లిస్తున్నామయ్యా. Hallelujah. Oh, yeah, hallelujah, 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 hallelujah. Thank you, Lord. Oh, yeah, hallelujah, hallelujah. Oh, we praise you, Father, hallelujah. Oh, we thank you, Lord, hallelujah, hallelujah. Oh, we thank you, Lord, hallelujah, hallelujah. రెండు చేతులు ఆయన వైపు చాచి, Oh, we thank you. రెండు చేతులు ఆయన వైపు చాచుదాం. ఆయన ప్రేమిద్దాం. యేసుతో చెప్దాం, నా ప్రాణం వేసాయా, నువ్వు లేకపోతే నేను బ్రతకలేను వేసాయా అని యేసు చెప్దాం. యేసయ్యను ఆరాధిద్దాం. యేసయ్యకి మన జీవితాన్ని ఒప్పుకుందాం. నా ప్రాణమైన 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 యేసు, నా ప్రాణమైన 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 యేసు, నా ప్రాణమైన యేసు, నా ప్రాణంలోనే కలసి నా ప్రాణమానే నిన్నే స్తుతింతు, నా ప్రాణమానే నిన్నే స్తుతింతు, నా ప్రాణమైన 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 యథార్థంగా చెప్తాను. రెండు చేతులు ఆయన వైపు చాచి, ప్రాణమైన ప్రాణమైన యేసు, నా ప్రాణమైన యేసు, నా ప్రాణంలోనే కలసి నా ప్రాణమానే నిన్నే స్తుతింతు, నా ప్రాణమానే నిన్నే స్తుతింతు. ఆరాధనా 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 ఆరాధనా. నా ప్రాణమైన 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 యేసు, నా ప్రాణమైన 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 యేసు, నా ప్రాణమైన యేసు, నా ప్రాణంలోనే కలసి నా ప్రాణమానే నిన్నే స్తుతింతు, నా ప్రాణమానే నిన్నే స్తుతింతు. హల్లెలూయా. స్తోత్రములు స్తోత్రములు మహిమ గంత ప్రభావాలు కూడా ఎంతవరకు తండ్రి నాయన
నేను అతన్ని నిన్ను స్తుతించి ఆరాధించి నీ ప్రజలమైన మేము నా ప్రభుని కొనసి ఈ సన్నిధిలో నీవే మా సర్వమని, నీవే మా ప్రాణమని తండ్రి నేను నిన్నే ఆరాధిస్తామని నేను గణపరిచేయండిగా తండ్రి నేను దక్షిణాస్తము చాచి మమ్మల్ని అందరినీ దీవించి అభిషేకించినందుకు నీకు స్తోత్రాలు ప్రభా. నేను ఈ సమయంలో తండ్రి నేను నీ రక్తంలోను శరీరంలోను పాలుభోగస్తులై నీ నోటి మాటలు వినాలని నా ప్రభా, నీ ప్రచలమైన అందరూ నా ప్రభా సమాజంగా కూడిగా ప్రభా, నీ పరిశుద్ధాత్మ మా అందరిపై కుమరించి మమ్మల్ని సర్వసత్యం నడిపించమని అడుగుచున్నాం. నేడు నా ప్రభా నువ్వు మాతో మాట్లాడండి ప్రభా, మమ్మల్ని నడిపించమని అడుగుచున్నాం. నీవే మహిమ ప్రభావాలు పొందుకోమని ఈ ఆరాధన యావత్తు తండ్రి నేను నీకే సమర్పిస్తూ దీన్ని అంగీకరించి దీవించమని యేసయ్య ఘనమైన నామంలో ఆరాధించి వేడుకొనిచున్నాం పరమ తండ్రి. ఆమేన్ ఆమేన్. అందరూ కూర్చుందాం. హల్లెలూయా. ప్రభు యొక్క శరీరంలోనూ ఆయన రక్తంలోనూ పాలుభాగస్తులవడానికి మీరు అందరూ సిద్ధపడి వచ్చిన్నారని నేను నమ్ముచున్నాను. హల్లెలూయా. అందరూ సిద్ధపడ్డారా? మీ గృహాల్లో సిద్ధపడ్డారా? అయితే ఇక్కడికి వచ్చిన తర్వాత సిద్ధపడ్డారా? హల్లెలూయా. పాస్టర్ మనోహర్ గారు ఎప్పుడు చెప్తూ ఉంటారు, ఒక వారం ముందే మేము తెలియజేస్తూ ఉంటాం, మీరందరూ ఇంట్లోనే సిద్ధపడి దేవుని సన్నిధికి రావాలి. ఆమేన్. హల్లెలూయా. దేవుని సన్నిధికి వచ్చినప్పుడు సిద్ధపాటుతో రావాలని దేవుడు మనతో మాట్లాడుతున్నాడు. మరి ప్రత్యేకంగా ఈరోజు ప్రత్యేకమైనది కనుక ఆయన శరీరంలోనూ ఆయన రక్తంలోనూ పాలుభాగస్తులు అవుతున్నాం, ఆయన మాటకు విధేయులు అవుతున్నాం కనుక దీనికి మనం వెరీ ఎక్కువగా సిద్ధపాటుతో రావాలని దేవుడు మాట్లాడుతున్నాడు. కొరింథీయులకు రాసిన పత్రిక ఈ కార్యక్రమము ఎలాగ ఆరంభమైంది, ఎందుకు చేయాలి, మనమే ఎందుకు చేయాలి అన్నదాన్ని మనము నేర్చుకొని దీంట్లో పాలుభాగస్తులు అవుదాం. దీంట్లో సత్యం ఎరిగి దీంట్లో మనం పాలుభాగస్తులు అవుదాం. అలవాటు ప్రకారంగా దీంట్లో తీసుకోవడం కాదు కానీ దేని వాక్యం ఏమని చెబుతుంది దాని నుంచి నేర్చుకొని దీనిలో మనం ప్రవేశిద్దాం. కొరింథీయులకు రాసిన పత్రిక 11వ అధ్యాయము 23 నుంచి కొన్ని వచనాలు చదివి అప్పుడప్పుడే వివరిస్తాను, జాగ్రత్తగా వినండి. కొరింథీయులకు రాసిన పత్రిక మొదటి పత్రిక 11వ అధ్యాయం. నేను మీకు అప్పగించిన దానిని ప్రభువు వలన పొందుతుని, ప్రభు అయిన యేసు తన అప్పగింపబడిన రాత్రి ఒక రొట్టెని ఎత్తుకొని కృతజ్ఞతాస్తుతులు చెల్లించి దానిని విరిచి, ఇది మీ కొరకైన నా శరీరము, నన్ను జ్ఞాపకము చేసుకున్నట్టుకై దీనిని చేయుడని చెప్పాను. పౌలు భక్తుడు సంగమునకు అప్పగిస్తున్న ఒక ఆజ్ఞ ఇది. ఆమేన్. హల్లెలూయా. ఇది ఆయన యేసు ప్రభు వారి వలన పొంది ఉన్నారని దేవుడు పౌలు భక్తుడు రాస్తున్నాడు. యేసుక్రీస్తు వారు తన అప్పగింపబడిన రాత్రి ఏ విధంగా అయితే ఆయన ఈ రొట్టె ద్రాక్షరసంలో పాలుభాగస్తులు అయ్యారో ఆ విషయాన్ని జ్ఞాపకం చేస్తూ చెప్తున్నాడు. నేను ఈ ఉదయకాలం చెప్తున్నది ఏంటంటే, నేను మీ చేత చేస్తున్న ఈ కార్యంను నేను కూడా నా సొంత జ్ఞానంతో నేను చేయించట్లేదు. ఆమేన్. హల్లెలూయా. నాకు ప్రభువు అప్పగించిన దానినే, ప్రభువు అప్పగించిన బాధ్యత ప్రకారంగానే ఈ కార్యం చేస్తున్నానని మీకు ధైర్యంగా నేను చెప్పగలుగుతున్నాను. ఆమేన్. ఎందుకంటే ఇది వాక్యం చెప్తుంది, వాక్యమే ప్రభు అయి ఉన్నాడు. ఆమేన్. వాక్యమే దేవుడు అన్నాడు కనుక, వాక్యంలో రాయబడేదంత సత్యము కనుక అది ఎరిగి నేను ఇది మీతో చేస్తున్నానని నేను ధైర్యంగా చెప్పగలుగుతున్నాను. అందుచేత ఇది కార్యము, ఈ కార్యం మనం చేసే కార్యము దేవుని చేత ఆజ్ఞాపించబడిన కార్యమని దీనిలో మనము భయముతోనూ భక్తితోనూ దీంట్లో పాలుభాగస్తులు అవ్వాలని దేవుడు కోరుచున్నాడు. ఆమేన్. హల్లెలూయా. ఆయన ఆ రొట్టెని విరిచి, ఇది నా శరీరము, నన్ను జ్ఞాపకం చేసుకుంటే దీన్ని చేయడని చెప్పాను. ఆమేన్. మనం ఎందుకు ఈ కార్యం చేయాలంటే యేసుక్రీస్తు వారి యొక్క శరీరము మన కొరకు వేరబడిందని, నలగొట్టబడిందని జ్ఞాపకం చేసుకుంటకు దీనిలో మనము పాలుభాగస్తులు అవ్వాలని దేవుడు మాట్లాడుతున్నాడు.
ఏమేన్ ఆయనే స్వయంగా దానిని విరగగొట్టాడు. ఏమేన్ హల్లెలూయా. ఆయన అప్పగించుకొని తనకి ఇష్ట ప్రకారంగా దాన్ని అప్పగించుకున్నాను మీ కొరకు, ఇది జ్ఞాపకం చేసుకుంటకు చేయుడని యేసుక్రీస్తు వారు మనకు జ్ఞాపకం చేస్తున్నాడు. హల్లెలూయా, హల్లెలూయా. ఆ ప్రకారమే 25వ వచనం, భోజనమైన పిమ్మట ఆయన పాత్రను ఎత్తుకొని, ఈ పాత్ర నా రక్తం వలన క్రొత్త నిబంధన, మీరు దీనిలోనిది త్రాగునప్పుడల్లా నన్ను జ్ఞాపకం చేసుకున్నట్టుకై దీనిని చేయడని చెప్పాను. ఆమేన్, హల్లెలూయా. ఇది క్రొత్త నిబంధన, నా రక్తం వల్లనేనా, నేను నా రక్తం ద్వారా మీ కొరకు ఒక కొత్త నిబంధన నేను చేసి ఉన్నాను. నా తండ్రితో నా రక్తంతో నిబంధన చేశాను. ఆమేన్. ఆ నిబంధనలోకి మిమ్మల్ని పిలిచిన్నానని ఆయన నిబంధన జ్ఞాపకం చేసుకుంటూ దీంట్లో మనము పాలు భాగస్వామ్యం దేవుడు మాట్లాడుచున్నాడు. ఆమేన్. ఇది మామూలు సాధారణమైన నిబంధన కాదు, దేవుడు తన స్వరక్తంతో చేసిన నిబంధనని మనం ఎరిగి దీంట్లో పాలు భాగస్వామ్యం. ఆమేన్, హల్లెలూయా. ఈ రక్త నిబంధనలో ఉన్నవారు మనందరూ ధన్యులమని ఎరిగి దీనిలో పాలు భాగస్వామ్యాలని దేవుడు మనల్ని కోరుచున్నాడు. 26వ వచనం, మీరు ఈ రొట్టెని తిని ఈ పాత్రలో త్రాగినప్పుడల్లా ప్రభువు వచ్చే వరకు ఆయన మరణమును ప్రచురించుదురు. ఆమేన్, హల్లెలూయా. ఎప్పుడు మనము ఆయనను ఆయనను మరణాన్ని మనం ఎప్పుడు ప్రకటిస్తామని అక్కడ మాట్లాడుతుంది. ఆయన వచ్చే వరకు మనము ఆయనను ప్రకటిస్తాం. కానీ ఇక్కడ వాస్తవ మాటలు ఏంటంటే, మీరు ఈ రొట్టెని తిని ఈ పాత్రను త్రాగునప్పుడల్లా, ఆమేన్, ఈ రొట్టెని తీసి మనం తింటున్నప్పుడు, త్రాగుతున్నప్పుడు మనము ఏం చెప్తున్నామంటే, యేసుక్రీస్తు దీంట్లో పాలు భాగస్వాములు మనం ఏం చెప్పకుండా, నోటి ద్వారా పలకకుండానే, ఆమేన్, దీంట్లో పాలు భాగస్వాములు అవడం ద్వారా మనం ఒక సాక్ష్యం ఇస్తున్నాం లోకానికి. ఆమేన్, మనకే యేసుక్రీస్తు నా కొరకు మరణించాడని చెప్తున్నాం. ఆమేన్, హల్లెలూయా. ఆకాశంలో దేవుని మహిమను ఎలాగ వివరిస్తున్నాయో వాటికి భాష లేదు. ఆమేన్. అలాగే మన నోటి మాటతో కాకుండా దేవుడు చెప్పిన క్రియ ద్వారా మనం దేవుని మహిమపరుస్తున్నాం. ఆమేన్. ఆయన నా కొరకు మరణించున్నాడు అని క్రీస్తు కొరకు మనము సాక్ష్యం ఇస్తున్నామని, ఆయన మరణాన్ని ప్రకటిస్తున్నామని తెలుసుకోవాలని దేవుడు మనతో మాట్లాడుచున్నాడు. 27వ వచనం, కాబట్టి ఎవడు అయోగ్యంగా ప్రభు యొక్క రొట్టెని తినునో లేక ఆయన పాత్రలోనిది త్రాగునో వాడు ప్రభు యొక్క శరీరం గూర్చియు రక్తము గూర్చియు అపరాధి యొగును. ఆమేన్, హల్లెలూయా. మనం అపరాధులుగా ఉండిపోవాలనేది దేని ఉద్దేశం కాదు. ఆమేన్, హల్లెలూయా. మనము యోగ్యంగా దీనిలోనికి పాలు భాగస్తులు అవ్వాలని ప్రభు కోరుకొనిచున్నాడు. హల్లెలూయా. ఇది పరిశుద్ధమైన కార్యము, ఇది ఆయన శరీరము, ఆయన రక్తము. ఆయన కొరకు మరణించడనే జ్ఞానము, అవగాహన లేకుండా అలవాటు ప్రకారంగా దీంట్లో తీసుకోకూడదు. ఆమేన్. కొంతమంది కొన్ని చర్చలు అందరికీ చేస్తున్నారు. అలా చేయమని దేవుడు వాక్యం చెప్పట్లేదు. నీకు దీని గురించిన అర్థము కావాలి. ఆమేన్. నీ హృదయంలో దీని గురించి నువ్వు ఎరిగి ఉండాలని దేవుడు మాట్లాడుచున్నాడు. ఆమేన్. తర్వాత యోగ్యత ఏంటంటే, సింపుల్గా చెప్పాలంటే యేసు ప్రభువును మీ సొంత రక్షకుడిగా నువ్వు అంగీకరించిన వాడవుగా ఉండాలి. దీనిలోని మనం పాలు భాగస్తులు అవ్వాలంటే మినిమం క్వాలిఫికేషన్ ఏంటంటే నువ్వు ఆయన సొంత రక్షకుడిగా అంగీకరించి ఉండాలి. యేసు ప్రభుని నువ్వు సొంత రక్షకుడిగా అంగీకరించావా? ఆయన సొంత రక్షకుడిగా ఎందుకు అంగీకరించాలంటే ఆయన నా పాపముల గురించి మరణించాడని, ఆయన జీవిస్తున్నాడని, మూడో దినాన్ని తిరిగి లేచాడని నమ్మి ఉండాలి. ఆమేన్, హల్లెలూయా. ఆయన సజీవుడై తండ్రి కుడిపార్శ్వన ఉన్నాడని నువ్వు నమ్మి దీంట్లో పాలు భాగస్తులు అవ్వాలని ప్రభు మనం కోరుచున్నాడు. ఇవి మినిమం క్వాలిఫికేషన్ దేవుడు మాట్లాడుతున్నాడు. కాబట్టి ప్రతి మనుషుడు తను తాను పరీక్షించుకుని వెళ్ళను, అలాగూ చేసి ఆ రొట్టెని తిని ఆ పాత్రలను త్రాగవలను. ఆమేన్, హల్లెలూయా. అంచేత మనందరం పరీక్షించుకొని మీ ఇంట్లోనే మేము పరీక్షించుకోమని చెప్పినాను. కానీ మరొకసారి మీ అందరికీ ఒకసారి అవకాశం ఇవ్వబడుతుంది. అందరూ లేచి నిలబడి దీనిలో పాలు భాగస్తులు అవుతున్న అందరూ లేచి నిలబడి దీనిలో మనం పరీక్షించుకొని దీనిలో మనము
పాలు భాగస్తులు అవుదాం. ప్రభు అయిన యేసు తాను అప్పగింపబడిన రాత్రి ఒక రొట్టెని ఎత్తుకొని కృతజ్ఞతాస్తుతులు చెల్లించి, ఇది మీ కొరకైన నా శరీరము, నన్ను జ్ఞాపకము చేసుకున్నటకై దీనిని చేయడని చెప్పాను. ఇది ప్రభు యొక్క శరీరం. ఆయన మన కొరకు విరవబడిన శరీరము, మన పాపము నిమిత్తము విరవబడిన శరీరం. నా ప్రియ సహోదరి సహోదరుడా, నువ్వు పరీక్షించుకుంటూనే ఉండు. అదేవిధంగా భోజనం అయిన పిమ్మట ఆయన ఒక పాత్ర ఎత్తుకొని, ఇది నా రక్తం అన్న క్రొత్త నిబంధన, దీనిలో పాలు భాగస్తున్నప్పుడు నన్ను జ్ఞాపకం చేసుకుంటే దీన్ని చేయడం చెప్పను. అందరము భయముతో భక్తితో ఆయన వాక్యం అన్న మన అందరం మిమ్మల్ని పరీక్షించుకుంటుండండి. ఈ ఆయన శరీరము ఆయన రక్తము మీ వద్దకు వస్తుండగా దాంట్లో పాలు బాగా వస్తున్నట్టుకు మిమ్మల్ని సిద్ధపరచుకోనండి. ఆయన శరీరము ఆయన రక్తం మీ వద్దకు తీసుకురాబడుతుంది. సిల్వలో నాకై కాచెను యేసు రక్తము, సిల్వలో నాకై కాచెను యేసు రక్తము, సమకూర్చు నన్ను తండ్రితో యేసు రక్తము, సమకూర్చు నన్ను తండ్రితో యేసు రక్తము, సంధి చేర్చును యేసు రక్తము, సంధి చేర్చును యేసు రక్తము, యేసు రక్తము, ప్రభు యేసు రక్తము, ఐక్యపరచును తండ్రితో యేసు రక్తము, ఐక్యపరచును తండ్రితో యేసు రక్తము, నా యేసు రక్తము, శ్రీ యేసు రక్తము. మన చేతిలో ఉన్నది నీ కొరకు నా కొరకు నల్లగొట్టబడిన యేసయ్య శరీరమని ఆయనకు కృతజ్ఞతాస్తుతులు చెల్లిస్తూ, ఆయన విరవబడిన శరీరం ద్వారా నీ పాపములకు ప్రాయశ్చిత్తం చేయబడిందని
నమ్మొచ్చు. దీంట్లో ఆయన శరీరంలోను ఆయన రక్తంలోను పాలుభాగస్తులు అవుదాం. ఆయన కృతజ్ఞతాస్తుతులు చెల్లిస్తూ రెండిట్లో మీరు పాలుభాగస్తులు అవ్వాల్సిందిగా సంఘముగా మిమ్మల్ని అందరిని కోరుచున్నాను. అందరూ దేవునికి కృతజ్ఞతాస్తుతులు చెల్లించండి. రెండో చేతులెత్తి ఆయన స్తుతించండి. మీరు నేను విమోచింపబడిన బిడ్డలమని, ఆయన శరీరము ద్వారా ఆయన రక్తము ద్వారా కొనబడిన బిడ్డలమని, దేవుని యొక్క సంతానం అని, ఆయన ప్రజలమని కృతజ్ఞతాపూర్వకంగా దేవుని స్తుతించండి. ఆయన గణపరచండి. హల్లెలూయా హల్లెలూయా. నోరు తెరిచి ఆయన స్తుతించండి. ప్రభువా నీకు స్తోత్రం, మా తండ్రి నీకు వందనాలు, స్తుతులు చెల్లిస్తున్నాము నాయన. ఉదయకాలం ప్రభా మీరు మాకు ఇచ్చిన గొప్ప భాగ్యాన్ని బట్టి మహిమ చెల్లిస్తున్నాం తండ్రి. నాయనా మేము మా పాపముల చేత మేము చచ్చిన వారమై ఉండగా నా ప్రభా నీ కృప చేత తండ్రి నాయన మమ్మల్ని రక్షించినందుకు వందనాలు, స్తుతులు చెల్లిస్తున్నాం. నీ అమూల్యమైన నా ప్రభా రక్తమును మాకు వరకు చిందించి నా ప్రభా మాకు బదులుగా తండ్రి నాయన ఆ సెలువుపై నువ్వు బలియాగం వచ్చేసి మమ్మల్ని విమోచించిన తండ్రి నీకు స్తోత్రాలు, కోట్లాది స్తోత్రాలు చెల్లిస్తున్నాం ప్రభా. తండ్రి ఇది మొదలుకొని నీ కొరకు నా ప్రభా పవిత్రమైన పరిశుద్ధమైన జీవితం జీవించిన కృపణమ్మని అడుగుతున్నాను. మరొకసారి ఈ ఉదయకాలము తండ్రి నాయన మమ్మల్ని నీ రక్తం ద్వారా కడిగినందుకు నీకు స్తుతులు చెల్లిస్తున్నాం ప్రభా. నీలో మేము అంటుకట్టబడిన వారమని నా ప్రభా నీ కొరకు ఫలించాలని నా ప్రభా మమ్మల్ని కోరుచుండగా నాయన నీకు ఇష్టమైన ఫలములు ఫలించినట్టుగా నా ప్రభా మమ్మల్ని దీవించమని అడుగుతున్నాను. సంఘముగా నా ప్రభా నీ కొరకు నమ్మకమైన సాక్షులుగా ఈ లోకంలో జీవించినట్లు కృప చూపించమని, ఈ లోకం కొరకు మేము మరణించున్నామని, నీలో మేము మరణించున్నామని, నీలో జీవించుచున్నామని ఎరిగిన వారముగా నా ప్రభా దాన్ని మేము కనబండల్లో కృప చూపించమని సమస్త మహిమ ప్రభావం నీకే ఆరోపిస్తూ యేసయ్య పరిశుద్ధ నామంలో ప్రార్థన చేసి వేడుకొనుచున్నాను పరమ తండ్రి. ఆమేన్ ఆమేన్. అందరూ కూర్చుందాం. వాక్య భాగంలోకి వెళ్దాం. ఈరోజు మన వాక్య భాగం యొక్క అంశం ఏంటంటే పరిశుద్ధతలో నడుచుట. ఆమేన్ హల్లెలూయా. చాలా ఇంట్రెస్టింగ్ సబ్జెక్ట్. ఆమేన్ హల్లెలూయా. మన చాలా ఇంట్రెస్ట్ అయిన సబ్జెక్టు అయితే మానవుడికి చాలా కష్టతరమైన సబ్జెక్ట్. ఆమేన్. పరిశుద్ధతలో నడుచుటంటే ఎవరికి ఇష్టం ఉండదు. ఎందుకంటే ప్రతి ఒక్కరికి కూడా వారి ఇష్ట ప్రకారం జీవించడానికి ఇష్టపడతారు. పరిశుద్ధతలో నడుచుటంటే దేవుని యొక్క కండిషన్ ప్రకారం నడుచుకుంటా. ఆమేన్ హల్లెలూయా. దేవునికి ఇష్టమైన మార్గంలో నడుచుకునుట. ఆమేన్. యెషయా గ్రంథము 6వ అధ్యాయము 1-3 వచనం చూద్దాం. ఎవరైనా తీస్తారా? మైక్ ఎవరికి మాలతీకి ఇస్తే మాలతీ చదువుతూ ఉంటుంది. నీకు పంపించాను. యెషయా గ్రంథము ఎవరైనా తీసుకున్నట్టు చదవండి, గట్టిగా చదువు. ఆమేన్. ఆమేన్ హల్లెలూయా. దేవుని యొక్క గొప్పతనము, ఔన్నత్యము, పరిశుద్ధత ఈ వాక్యాల్లో మనం చూడగలుగుతాం. ఆమేన్ హల్లెలూయా. మనం సేవించుచున్న దేవుడు ఎంత గొప్ప దేవుడో, ఎంత మహిమ గల దేవుడో, ఎంత పరిశుద్ధుడో మన ఈ వాక్యాల ద్వారా మనం తెలుసుకోగలుగుతున్నాం. ఆమేన్. మనకు కనబడుతున్న సూర్యుడు భూమికి ఇంచుమించుగా 152 దగ్గరలో మిలియన్ మైల్స్ దూరంలో ఉన్నాడు. మిలియన్ కిలోమీటర్స్ దూరంగా ఉన్నాడు. అంటే ఇంచుమించుగా 94.28 మిలియన్ మైల్స్. అంత దూరం, చాలా దూరం అది. మిలియన్ మైల్స్ అంటే తక్కువ దూరం కాదు కదా. అంత దూరం ఉన్నప్పటికీ ఆ సూర్యుని మనం స్ట్రైట్గా చూడలేము.
దేవుని యొక్క గొప్పతనాన్ని వర్ణించడానికి ఇది చిన్న ఎగ్జాంపుల్ అంతే. ఆమేన్. స్ట్రైట్గా చూడలేము, మన తేరుపాటు చూడలేము. ఉదయకాలం ఏదో కొంచెం కనబడుతూ ఉంటాడు ఎర్రగా. ఆమేన్. ఎందుకంటే ఇంకా స్ట్రైట్గా మనకి రాలేదు కనుక. కానీ నిజంగా సూటిగా మనం ఆయన చూడలేము. సూర్యుని తాకలేం, తాకి బ్రతకలేం. ఎందుకంటే ఆ యొక్క వేడిమికి, సూర్యునికి ఉన్న మహిమను మనం తట్టుకోలేం. ఈ శరీరం తట్టుకోలేదు, ఈ శరీరం కాదు, ఈ భూమి కూడా తట్టుకోలేదు. ఆమేన్. అంత దూరం ఉన్న దాన్నే, ఒక సూర్యుడిని దేవుడు సృష్టించిన ఒక చిన్న వస్తువు అది, దాన్నే మనము చూడలేకపోతున్నాం. ఆమేన్. హల్లెలూయా. మన దేవుడు మరి ఇంకెంత గొప్పవాడు, వీడిని సృష్టించిన వాడు ఒకసారి జ్ఞాపకం చేసుకో. భూమి సూర్యుని చుట్టూ తిరుగుతుందని మన అందరికీ తెలుసు కదా. తన చుట్టూ తాను తిరుగుతూ భూమి చుట్టూ, సూర్యుని చుట్టూ తిరుగుతుంది. అది అంత ఈజీ కాదంట. సూర్యుని చుట్టూ తిరగడం ఒక సంవత్సర కాలం గడవడం అంత ఈజీ కాదంట. నేను మొన్న రీసెంట్గా డాక్యుమెంటరీ చూసాను. అంత సులువైన పని ఏం కాదు. ఆ కక్షలు, ఒకే కక్ష దేవుడు దానికి ఏర్పాటు చేశాడు. ఆ కక్షలోనే తిరగాలి. ఒకవేళ ఆ కక్ష నుంచి కొంచెం దూరం అయితే భూమి మీద మనం అందరం కూడా చలితో, టెంపరేచర్ పడిపోయి చలితో చచ్చిపోతాం మనం. ఒకవేళ కొంచెం దగ్గరకు వస్తే వేడితో చచ్చిపోతాం. వేడితే భూమి మీద జనాలందరూ కాలిపోయి చచ్చిపోతారు. దేవుడు ఎంత గొప్ప దేవుడో మీరు ఆలోచించండి. వాటికి దేవుడు పరిభ్రమణ కరెక్ట్గా ఆ లెక్కలోనే తిరగాలి. ఎన్ని వేల సంవత్సరాల నుంచి తిరుగుతున్నది. దేవుడు సృష్టించింది మొదలుకొని అది మన కొరకు ఆయన వేసిన కక్షలోనే తిరుగుతుంది. ఆమేన్. హల్లెలూయా. అంటే మీకేం చెప్పాలనుకుంటున్నానంటే, సూర్యుని చూడలేము, సూర్యుని తాకలేము, సూర్యుడికి దగ్గరగా కూడా మనం వెళ్ళలేము. మన దేవుడి గురించి వేవేళ రవికోటి తేజుడు అని మనం పాడుతుంటాం. దాని అర్థం తెలిసి పాడతామో తెలియదు మనకి. రవికోటి తేజుడు అంటే ఏంటంటే చెప్పండి. రవికోటి తేజుడు అంటే ఏంటి? రవి అంటే ఏంటి? సూర్యుడు. రవి కోటి అంటే కోటి సూర్యుల తేజస్సు కలిగిన. అసలు కోటి కాదు, వేల కోట్లతో ఒక నెంబర్ ఇచ్చారంతే. ఆ కోటి అన్నది అక్కడ కేవలం ఒక నెంబర్ చెప్పారంతే, మన నోటితో పలకాలే కానీ. ఆమేన్. ఆయన సమీపించడానికి తేజస్సులో ఉన్నవాడు ఆయన. ఆమేన్. ఆయన మహిమను మనం వివరించడానికి మన లాంగ్వేజ్ సరిపోదు. ఆయన పరిశుద్ధతను వివరించడానికి మనకున్న భాష సరిపోదు, నెంబర్ కూడా సరిపోదని అలా వేల కోట్ల సూర్యులని దేవుని స్తుతించి ఉన్నారు అంతే. ఆమేన్. 19వ కీర్తన 1-3 చూద్దాం. ఆకాశములు దేవుని మహిమను వివరించుచున్నవి, అంతరిక్షము ఆయన చేతి పనిని పరచుచున్నది. ఆమేన్. ఆకాశం అంటే దేవుని మహిమ. దేవుడు మహిమ ఎంత గొప్పదో ఆకాశం చూసి మనం నేర్చుకోమని దేవుడు మాట్లాడుతున్నాడు అక్కడ. ఆమేన్. ఆకాశం ఏం చేస్తుంది? వివరిస్తుంది ఆయన ఎంత గొప్ప దేవుడు. ఈ మధ్యకాలంలో జేమ్స్ వెబ్ కెమెరా గురించి మీరేనా విన్నారా? విశ్వం యొక్క గొప్ప గొప్ప రహస్యాలు అది బయలుపరుస్తుంది. ఆమేన్. ఒక చిన్న అణువంత పాయింట్ని ఆకాశం వైపు ప్రొజెక్ట్ చేస్తే దాంట్లో కొన్ని మిలియన్ మరి బిలియన్స్ గెలాక్సీలు ఉన్నట్టుగా చూపిస్తున్నారు. ఆమేన్. హల్లెలూయా. ఈ విశ్వాన్ని చూడతరమా? ఆయన మహిమను మనం వివరించుతారమా? వీటిని అంత గొప్పగా దేవుడు సృష్టించిన దేవుడు ఆయన అంత గొప్పవాడై ఉంటాడు. ఆమేన్. హల్లెలూయా. అంతరిక్షము ఆయన బాహువు చేసే పనులు ఎంత గొప్పవో ప్రకటించుచున్నవి. ఆమేన్. పగటికి పగలు బోధ చేయుచున్నది, రాత్రికి రాత్రి జ్ఞానం తెలుపుచున్నదని దేవుడు మాట్లాడుతున్నాడు. వాక్యంలో రాయబడి ఉంది. వాటికి భాష లేదు. ఆమేన్. వాటికి మాటలు లేవు.
ఆమేన్. ఉన్నాయా? నీవు నేను పలికినట్టుగా అవి పలుకుతున్నాయా? వాటి మాటలు మనం వింటున్నామా? కానీ అవి దేవుని మహిమను వివరిస్తున్నాయి. వాటికి ఏర్పాటు చేసిన క్రమములో అవి జీవిస్తూ దేవుని మహిమను వివరిస్తున్నాయని దేవుడు మాట్లాడుచున్నాడు. నీవు నేను ఆయన మహిమను ఎరిగి కొద్దిగా యేసుక్రీస్తు ఎంత మంచి దేవుడు ఎరిగిన మనము ఆయన వివరించగలుగుతున్నామా? ఆయనను ప్రకటించగలుగుతున్నామా? ఈ ఉదయకాలం అర్థం చేసుకోవాలి. సృష్టిని మన దేవుడు ఎంత గొప్ప దేవుడో మనం అర్థం చేసుకోవాలని యోబు భక్తుడు కూడా రాస్తున్నాడు. ఆమేన్. యోబు 12వ అధ్యాయంలో 7వ వచనం నుంచి 9వ వచనంలో ఇలా రాస్తున్నాడు. ఆయనను మృగములను విచారించము. దేవుని సృష్టించి నేర్చుకోమని చెప్తున్నాడు. మృగములను విచారించము, అవి నీకు బోధించును అంటున్నాడు. ఏం చేస్తాయంట? మృగాలను మనం విచారిస్తే, అంటే మృగముల కొరకు మనం ఆలోచన చేస్తే, దేవుడు చేసిన జంతువుల యొక్క జీవితాలు మనం ఆలోచన చేసినట్లయితే అవి మనకు బోధిస్తాయంట. మనకు బోధ కలిగేలాగా, అంటే దేవుని యొక్క మహిమ ఎంత గొప్పదో, దేవుడు ఎంత మంచివాడో మనం అర్థం చేసుకోగలమని అది సృష్టి నుంచి మనం నేర్చుకోవాలని దేవుడు మాట్లాడుచాడు. ఆకాశ పక్షులను విచారించము, అవి నీకు తెలియచేయను అంటున్నాడు. భూమిని గురించి ధ్యానించిన ఎడల అది నీకు బోధించును. ఆమేన్. సముద్రంలోని చేపలను నీకు వివరించును అంటున్నాడు. ఆమేన్. ఒకసారి చూస్తే ఆశ్చర్యం వేస్తుంది కదా, సముద్రంలో ఉన్న చేపలను అవి ఎలా బ్రతుకుతున్నాయి మనం ఒకసారి ఆలోచన చేస్తే మనకు భయం వేస్తుంది. ఆమేన్. హల్లెలూయా. మన దాంట్లో సృష్టించిన వాడు ఎంత గొప్పవాడని. ఆకాశంలో పక్షులు ఎగురుతున్నాడు, కొన్ని అందమైన పక్షులు ఎగురుతున్నప్పుడు చూసినప్పుడు మన హృదయంలో ఆనందం కలుగుతుంది. ఆమేన్. హల్లెలూయా. అవి నీవుగా నాలుగా సమకూర్చుకొనవు, ఏ దినానికి ఆ దినం అవి పోషించబడుతూ ఉంటాయి. వాటిని పోషించేవాడు ఎంత గొప్పవాడో అవి వివరిస్తున్నాయని దేవుడు వాక్యం చెప్తుంది. నా ప్రియమైన సహోదరి సహోదరులారా, వీటి ద్వారా ఏం చేయాలంటే మనం ఒకసారి ఆలోచన చేయాలి. మన జీవితంలో నేను సేవించుచున్న దేవుడు ఎంత గొప్పవాడు మనం అర్థం చేసుకోవాలని దేవుడు మాట్లాడుచున్నాడు. ఆమేన్. మనం పని చేసుకోవాలని మనం జీవించట్లేదు, ఆయన మనలను పోషిస్తున్నాడు అని అర్థం చేసుకోవాలి. ఆమేన్. ఇంత గొప్ప దేవుడు ఏం మాట్లాడుతున్నాడంటే నీవు నేను ఆయనకి ఆలయముగా ఉన్నానని దేవుడు కోరుచున్నాడు. ఎంత విశాల విశ్వాన్ని సృష్టించిన మహాదేవుడు, పరిశుద్ధుడైన దేవుడు, ఉన్నతమైన దేవుడు, సర్వోన్నతమైన దేవుడు, మహిమ గల దేవుడు, ఆయన నీవు నేను ఆయనకి ఆలయమే ఉన్నాను చెప్తున్నాడు. ఆమేన్. హల్లెలూయా. హల్లెలూయా. అది ఎంత ఆశ్చర్యమైన విషయం. కొరింథీ రాసిన పత్రిక 1 కొరింథీ 3:16 మీరు దేవుని ఆలయమై ఉన్నారని, దేవుని ఆత్మ మీలో నివసించుచున్నాడని మీరు ఎరుగురా. ఎవరు నివసిస్తున్నాడు మనలో? ఎవరు నివసిస్తున్నాడు? సహోదరి సహోదరుల, క్రైస్తవుడు దేవుని ఆలయమై ఉన్నాడు. ఆమేన్. హల్లెలూయా. స్వయంగా పరిశుద్ధాత్మకు మనము నిలయమై ఉన్నాను దేవుడు మాట్లాడుచున్నాడు. దేవుడు నీలోనే నాలోనే జీవిస్తున్నాడు. ఎవరైనా సర్వ సృష్టిని సృష్టించిన సృష్టికర్త. ఆమేన్. హల్లెలూయా. ఆదికాండం 1వ వచనంలో ఏం రాయబడి ఉంటుందో ఒకసారి చదవండి. ఎవరు జీవిస్తున్నారో మీకు అర్థమవుతుంది. ఆదికాండం 1వ అధ్యాయము 1వ వచనము. ఆమేన్. ఏ ఆత్మ అయితే జలములపై అల్లాడుచుండెనో ఆ ఆత్మ నీలోను నాలోను జీవిస్తున్నాడు. ఆమేన్. హల్లెలూయా. మీ హృదయం భయముతో వణికిపోవాలి. ఆమేన్. సర్వశక్తుడైన దేవుడు నీలోను నాలోను జీవిస్తున్నాడు. ఆమేన్. రేపేతురు రాసిన 1వ పత్రిక 2వ అధ్యాయం 5వ వచనం. యేసుక్రీస్తు ద్వారా దేవునికి అనుకూలములకు ఆత్మ సంబంధమైన బలులను అర్పించుటకు పరిశుద్ధ యాజకులుగా ఉండినట్లు మీరును సజీవమైన రాళ్ళ వలె నుండి ఆత్మ సంబంధమైన మందిరంగా కట్టబడుచున్నాము అంటున్నాడు. మనము ఆత్మ సంబంధమైన దేవుని ఆలయంగా
కట్టబడుచున్నాం. ఆమేన్. ఎందుకు? ఆత్మ సంబంధమైన బలులు అర్పించడానికి. ఆమేన్. దేవునికి అనుకూలమైన పనులు చేయడానికి. మరో సెకండ్ థర్డ్ అజెండా ఏమీ లేదండి. ఓన్లీ భూమి మీద మనం వచ్చింది ఏంటంటే, ఎందుకంటే ఆయనకు అనుకూలమైన పనులు చేయడానికి. ఆమేన్. హల్లెలూయా. ఆయనకు ఆత్మ సంబంధమైన బలులను మనము అర్పించడానికి మనము ఈ లోకములో ఆయన ఆలయాలుగా ఉన్నామని దేవుడు మాట్లాడుచున్నాడు. కట్టబడుచున్నామని దేవుడు మాట్లాడుచున్నాడు. హల్లెలూయా. ఇది నిజమే. దేవుని ఆత్మ మనలో నివసించున్నాడన్న సంగతి నిజమే. ఒకవేళ నిజము కాదని నువ్వు ఏదో యాదృచ్ఛికంగా దేవుడు మా రాశి ఉన్నాడని నమ్మితే మాత్రము నువ్వు అవిశ్వాసివి. విశ్వాసం ఏంటంటే దేవుడు నాలో జీవిస్తున్నాడు, పరిశుద్ధాత్మ నాలో జీవిస్తున్నాడు, సర్వశక్తమైన దేవుడు నాలో నివసిస్తున్నాడని నమ్ముతాడు. ఆమేన్. హల్లెలూయా. హల్లెలూయా. అయితే ఈ దేవుడు, మనలో నివసించుచున్న దేవుడు పరిశుద్ధుడైన దేవుడు. ఆమేన్. మీకు ఈరోజు వాక్య భాగం ఏం చెప్పాను? విన్నవారు గట్టిగా చెప్పండి. పరిశుద్ధతలో నడుచుట. ఆమేన్. ఎంత గొప్ప దేవుడు, ఎంత మహిమ గల దేవుడు పరిశుద్ధుడై ఉన్నాడు. ఆమేన్. లేవికాండము 20:26 మీరు నాకు పరిశుద్ధులై ఉండవలెను. ఎలా ఉండాలి? మీరు నాకు పరిశుద్ధులై ఉండవలెను. ఎందుకంటే నేను మీలో జీవిస్తున్నాను కనుక మీరు నాకు పరిశుద్ధులై ఉండాలి. నేను పరిశుద్ధుడను, యెహోవాను నేను పరిశుద్ధుడను. మీరు నా వారై ఉండినట్లు అన్ని జనుల నుండి మిమ్మల్ని వేరుపరిచితిని. ఆమేన్. నేను పరిశుద్ధుడని అంటున్నాడు దేవుడు. మనము యెషయా గ్రంథంలో మనం చూస్తాం కూడా ఆయన పరిశుద్ధతను, ఆయన పరిశుద్ధత గురించి, ఆయన మహిమ కొరకు సింపుల్గా సూర్యుడి నుండి కూడా మనం నేర్చుకుని ఉన్నాం. చిన్న సూర్యుడు దేవుని దగ్గర, దేవుని ఉనికిలో సూర్యుడు ఏమీ కనబడ్డు, ఒక ధూళితో సమానం. ఆమేన్. మీరు నా వారు కనుక మీరు పరిశుద్ధులుగా ఉండాలి, పరిశుద్ధులుగా జీవించాలి, పరిశుద్ధులుగా నడుచుకోవాలి, పరిశుద్ధమైన జీవితంతో జీవించాలి, నాకు ఇష్టమైన జీవితం మీరు జీవించాలి అని ప్రభు మనతో మాట్లాడుచున్నారు. ఎందుకు? దేవుని ఆత్మ మనలో నివసించినట్లుగా. ఆమేన్. మనం ఆయనకు నిలయములు గనుక, ఆయన నివసించే వారము గనుక అట్రీతిగా మనం జీవించాలని దేవుడు కోరుకుంటున్నారు. ఆమేన్. మీరు అన్యుల వలె ఉండరాదు అని దేవుడు మాట్లాడుచున్నాడు. ఆమేన్. హల్లెలూయా. హల్లెలూయా. అన్యజనుల నుండి మిమ్మును వేరుపరిచితిని అన్నాడు. అన్యజనుల వల్ల మీరు నడుచుకోకూడదు. అన్యజనులకు వేరే ఉండాలి. మీరు అన్యజనుల మాదిరి మనం జీవించకూడదని దేవుడు మనతో ఇక్కడ స్పష్టంగా మాట్లాడుచున్నాడు. అన్యజనులకు సంబంధించిన జీవితము ఏదైనా మన జీవితంలో ఉన్నదేమో అని ఒకసారి పరీక్షించుకొని మనం నడుచుకోవాలి. ఎందుకు మీరు అలా నడుచుకోవాలి? ఎందుకు అలా నడుచుకోవాలి? మీరు దేవుని బిడ్డలు కనుక. ఆమేన్. హల్లెలూయా. ఆ పరిశుద్ధ దేవుడు మనలో జీవిస్తున్నాడు కనుక. ఆమేన్. అర్థమవుతుందా? నిర్గమకాండము 15:11 ఆయన మహిమను మరొకసారి అర్థం చేసుకుందాం. యెహోవా వేల్పులలో నీ వంటి వాడెవడు? పరిశుద్ధతను బట్టి నీవు మహానీయుడు, స్తుతి కీర్తనలను బట్టి పూజ్యుడవు, అద్భుతములు చేయువాడవు, నీ వంటి వాడెవడు అని మాట్లాడుతున్నాడు. ఆమేన్. బోరింగ్ ఉందా సబ్జెక్టు? ఎలా ఉంది? చెప్పాను కదా, పరిశుద్ధత అంటే మనిషికి, మానవునికి ఇష్టం ఉండదు. లోకంలో ఉన్న ఆనందాలన్నీ నాకు కావాలని కోరికనే స్వభావము ఈ శరీరంది. ఆమేన్. హల్లెలూయా. అందుకని పరిశుద్ధతలో జీవించాలని చెప్తున్నప్పుడు అనీజీగా ఉంటుంది.
ఒక్కసారి కానీ సత్యం నెరిగి మనం సత్యం చేత బాగు చేయబడిన వరకు నడుచుకోవాలని దేవుడు మాట్లాడుచున్నాడు. ఇక్కడ భక్తుడు రాస్తున్నాడు, నీ వంటి వాడెవడు? ఆమేన్. ఆ దేవుడు నీలో జీవిస్తున్నాడు. హల్లెలూయా. ఇదే మీకు జ్ఞాపకం చేస్తున్నాను. పరిశుద్ధతను బట్టి నీవు మహానీయుడు అన్నాడు. గ్లోరియస్ ఇన్ హోలీనెస్ అన్నాడు, రాయబడి ఉంటుంది ఇంగ్లీష్లో. ఆమేన్. మన సంఘము గ్లోరియస్ సంఘం, మహిమ గల సంఘము. పరిశుద్ధతలో మహిమ గలవాడు. మహిమలో పరిశుద్ధతలో మాటలు వివరించడానికి తెలియక ఇంకా అవైలబుల్ వర్డ్ తీసుకుని మనం రాయబడి ఉంది అంతే. ఆమేన్. హల్లెలూయా. దేవుని యొక్క పరిశుద్ధతను వివరించలేమండి, మానవ జ్ఞానం సరిపోదండి. ఆమేన్. హల్లెలూయా. అంత గొప్ప దేవుడు మనల్ని నివసిస్తున్నాడని భయముతో భక్తితో వణుకుపోతూ జీవించాలని మీకు తెలియజేస్తున్నాను. అన్నయ్య అంటుంది, ఏమంటుందో చూద్దాం. మొదటి సమూయేలు గ్రంథము 2వ అధ్యాయం 2వ వచనం. యెహోవా వంటి పరిశుద్ధ దేవుడు ఒకడును లేడు, నీవు తప్ప మరి ఏ దేవుడును లేడు, మన దేవుని వంటి ఆశ్రయదుర్గం ఏది లేదు అని హన్నా పలుకుతుంది. హల్లెలూయా. హల్లెలూయా. నీ దేవుని యొక్క పరిశుద్ధతను నీవు ఎరిగి ఉన్నావా? హల్లెలూయా. ఆయన గొప్పదనాన్ని నువ్వు అర్థం చేసుకోగలుగుతున్నావా? అప్పుడే నిజంగా దేవుని ఆరాధించగలము. ఆమేన్. అప్పుడే వణుకుతో భయముతో ఆయన ఎదుట సాగిలపడగలమని దేవుడు మనతో మాట్లాడుచున్నాడు. చూడండి, శరాపులు యెషయా గ్రంథము మనం ఆరోగ్యం చూసిన శరాపులు ఎట్రీతిగా దేవుని స్తుతిస్తున్నాయో. శరాపులు కానీ ఎన్ని రెక్కలు ఉంటాయంట? 6 రెక్కలు ఉంటాయంట. 2 రెక్కలతో ఏం చేస్తాయి? కాళ్ళను కప్పుకుంటాయంట. 2 రెక్కలతో ముఖమును కప్పుకుంటాయంట. 2 రెక్కలతో ఎగురుచు పరిశుద్ధుడు పరిశుద్ధుడు పరిశుద్ధుడని దేవుని స్తుతి తన ముఖాన్ని కప్పుకుంటాయి. దేవుని చూడలేక, ఆయన మహిమను చూడలేక. దేవునికి సమీపంగా పరలోకంలో సింహాసనం దగ్గర ఉండేవి, సింహాసనం పైన ఎగురుచుండేవి శరాపులు. అవి జీవులు. ఆమేన్. అవి గొప్ప స్తుతి గానాలు చేస్తున్నాయి. అవి సాధారణమైనవి కావు. వాటి స్తుతి ఆరాధన ఎలా ఉంటుందంటే, అవి దేవుని స్తుతిస్తున్నప్పుడు అంట మందిరం యొక్క గడప కమ్ములు, అంటే కమ్ములు అంటే ఎలా ఉంటాయి కదా, ఆ కమ్ముల యొక్క పునాదులు కదులుతుంటాయంట. దేవునికి ఎట్టి రీతి అయిన స్తుతి ఆరాధన పరలోకంలో జరుగుతున్నదో ఒకసారి ఆలోచించి. ఆమేన్. నీవు దేవుణ్ణి భూమి మీద ఆలయంగా ఉన్న నీవు దేవుని ఎట్టి రీతిగా దేవుని స్తుతిస్తున్నావు, దేవుని ఆరాధిస్తున్నావు. కొంతమంది దేవుని స్తుతించమంటే చేతులు కట్టుకుంటారు. స్కూల్లో చేయని పని ఇప్పుడు వేస్తున్నారు కదా. అదే దేవుని స్తుతించే పద్ధతి, అదే దేవునికి ఇవ్వాల్సిన గౌరవము, దేవుని మహిమపరచవలసిన విధానం అదా. ఒకసారి యోచన చేసుకో. దేవుని ఎట్టి రీతిగా నువ్వు దేవుని స్తుతిస్తున్నావు, ఎట్టి రీతిగా దేవుని ఆరాధిస్తున్నావు ఆలోచన చేసుకోమని దేవుడు మాట్లాడుచున్నాడు. యెషయా ప్రవక్త అంటే గొప్ప ప్రవక్త. యెషయా సాధారణమైన ప్రవక్త కాదండి. ఆ ప్రవక్త దేవుని సన్నిధిలో దేవుని చూసిన తర్వాత అపవిత్రుడని అయిపోయానని, అపవిత్రమైన పెదవులు కలిగిన వాడని ఒప్పుకొనుచున్నాడు దేవుని సన్నిధిలో. ఇప్పుడు దేవుడు నీలోనే జీవిస్తున్నాడు. ఎట్టి రీతిగా ఉన్నది నీ జీవితం? హల్లెలూయా. పరిశుద్ధుడు, ఆ పరిశుద్ధుడు నీలో జీవిస్తున్నాడు ఆత్మస్వరూపిగా. ఎట్టి రీతిగా ఉన్నది దేవుడిని మనం ప్రశ్నిస్తున్నాడు. మన పరిస్థితి ఏంటని దేవుడు అడుగుతున్నాడు. పరిశుద్ధుడైన దేవుడు మనలో పరిశుద్ధతను కోరుచున్నాడు. ఎంత గొప్ప దేవుడో, ఎంత మహిమగల దేవుడో, ఎంత మంచి దేవుడో, ఎంత ప్రేమగల దేవుడో. దేవుడు ఎంతో పరిశుద్ధుడైన దేవుడు. ఆమేన్. హల్లెలూయా. ఇది మనం ఎరిగి జీవించాలని దేవుడు మనం కోరుచున్నాడు. దేవుడు ఇజ్రాయెల్ ప్రజలను విడిపించి ఐగుప్తు నుంచి విడిపించాడు. ఫరో యొక్క చేతుల నుంచి బానిసత్వం జీవితం జీవించున్న వారిని విడిపించి వాగ్దాన భూమికి నడిపించాడు. మనందరికీ తెలుసు కదా, కనానుకు నడిపించినాడు. ఇంత పాటలో కూడా ఒక చరణం ఉంటుంది. ఆమేన్. కనానుకు మనం వెళ్తున్న మార్గంలో ఉన్నామని. ఆమేన్. అలాగే ఇజ్రాయెల్ ప్రజలను దేవుడు
ఐగుప్తు యొక్క బానిసత్వం నుంచి విడిపించి కనానుకి నడిపిస్తున్నాడు. ఎర్ర సముద్రం దాటించాడు. అప్పుడు అరణ్య ప్రాంతం గుండా దేవుడు ఇశ్రాయేల్ ప్రజలను తీసుకుని వెళ్తున్నాడు. అప్పటి వరకు నడిపించిన దేవుడు అరణ్యంలో ఇశ్రాయేల్ ప్రజలతో ఏమన్నాడంటే, ఇక నేను మీతో రాను అంటున్నాడు. ఐగుప్తులో విడిపించి అరణ్య ప్రదేశం కూడా తీసుకుని వెళ్ళి ఇంకా మీతో నేను రాను అంటున్నాడు. ఎందుకు అంటున్నాడో చూద్దాం. నిర్గమ కాండము 33వ అధ్యాయము 1-3 మరియు యెహోవా మోషేతో ఇట్లా నేను నీవు ఐగుప్తు దేశం నుండి తోడుకొని వచ్చిన ప్రజలను బయలుదేరి నేను అబ్రహాముతోనూ ఇస్సాకుతోనూ యాకోబుతోనూ ప్రమాణము చేసి నీ సంతానమునకు దీని నిశ్చయని చెప్పిన పాలు తేనెలు ప్రవహించి చేసునకు లేచిపోండి. నేను నీకు ముందుగా దూతను పంపి కనానీలను, అమోరీలను, హిత్తీలను, పెరిజీలను, హివీలను, యెబూసీలను వెళ్ళగొట్టెదను. మీరు లోబడనల్లని ప్రజలు గనుక నేను మీతో కూడా రాను అంటున్నాడు. ఎందుకు రాడంట? ఎందుకు రాడు? నువ్వే అలాగున్నావు. అదే ప్రశ్న దేవుడు నిన్ను అడుగుతున్నాడు. ఇది నాన్న, నీవు దేవునికి లోబడే బిడ్డగా ఉన్నావా, లోబడనల్లని బిడ్డగా ఉన్నావా? ఎందుకు చెప్తున్నాడు, ఎందుకు అంటున్నాడు ఒకసారి చూడు, వినండి. మీరు లోబడనల్లని ప్రజలు కనుక నేను మీతో కూడా రాను, త్రోవలో మిమ్మును సంహరించేదనేమో అని మోషేతో అన్నాను. ఒకవేళ మిమ్మల్ని చంపేస్తానేమో, మిమ్మల్ని సంహరిస్తానేమో, మీరు నాకు లోబడకపోవడం వలన, మీ అపవిత్రత వలన, మీరు చేసే తిరుగుబాటు వలన మిమ్మల్ని నేను చంపేస్తానేమో అని మీతో నేను రానంటున్నాడు. అప్పుడు మోషే బతిమాలుకుంటాడు దేవుణ్ణి. తర్వాత అప్పటి వరకు దేవుని యొక్క గుడారము పాలెము మధ్యలో ఉండేది. మీరున్నారు, ఎక్కడున్నారు అందరు? హల్లెలూయా. ఇక్కడ ఉన్నారు అందరూ హల్లెలూయా చెప్పండి. కొంతమంది ఉన్నారు, అందరూ చెప్పలేదు. మనసు ఎక్కడ ఉందా? ఇజ్రాయెల్ యొక్క పాలెములో దేవుని యొక్క సన్నిధి ఉండేది. సన్నిధి అంటే దేవుని యొక్క గుడారం. దేవుని యొక్క గుడారము పాలెము మనకు మధ్యలో ఉండేది. 3 గోత్రములు ఎదురుకునేవి, 3 గోత్రాలు పక్కన ఉండేవి, 3 గోత్రాలు పక్కన ఈ రైట్ని లెఫ్ట్ని, 3 ఎదుట 3 వెనక గోత్రం మధ్యన దేవుని యొక్క మరి ప్రత్యక్ష గుడారము ఉండేది. మధ్యలో ఉన్న దేవుని యొక్క ఆ యొక్క గుడారం ఏం చేశారంటే, మోషే ఏం చేసి దేవునితో మాట్లాడి ఆ యొక్క ప్రజల మధ్యలోంచి దేవుని యొక్క సన్నిధి దూరంగా, పాలెముకి వెలుపట దూరంగా పెట్టారు. వీరి మధ్యన లేదు దేవుని సన్నిధి, దూరంగా ఉంచబడింది. ఎందుకు? వీరి యొక్క జీవితాన్ని బట్టి. ఆమేన్. చూడండి, మనకి నిర్గమకాండము 33:7 అంతలో మోషే గుడారం తీసి పాలెము వెలుపలికి వెళ్ళి పాలెమునకు దూరంగా దాన్ని వేసి దానికి ప్రత్యక్ష గుడారం అని పేరు పెట్టెను. యెహోవాను వెతికిన ప్రతివాడును పాలెమునకు వెలుపలనున్న ఆ ప్రత్యక్ష గుడారంనకు వెళ్ళుచూ వచ్చాను. ఆమేన్. అంతవరకు గుడారం మధ్యలో ఉన్నప్పుడు ఎవరు అందరూ కూడా దగ్గరికి ఉండి వెళ్ళేవారు. ఇప్పుడు దూరంగా వెళ్ళి వచ్చేవారు అనమాట. దీన్ని బట్టి మనకు ఏం అర్థం కావాలంటే, దేవుడు పరిశుద్ధుడు అని అర్థం చేసుకోవాలి. ఆమేన్. ఆయన సన్నిధిలో మనం నిలిచి ఉండాలంటే పరిశుద్ధులుగా జీవించాలి అని దేవుడు కోరుకుంటున్నాడు. ఆమేన్. దేవుని సన్నిధి పాలెము అంటే ఇజ్రాయెల్ ప్రజల మధ్యలో ఉండాలంటే పరిశుద్ధంగా ఇజ్రాయెల్ ప్రజలు ఉండాలి, లోబడే పిల్లలుగా ఉండాలి. అప్పుడు దేవుని యొక్క పాలెములో దేవుని యొక్క సన్నిధి ఉండగలిగేది. కానీ దూరం ఉన్నదంటే కారణం ఏంటంటే వారు లోబడిన పిల్లల ప్రజలుగా ఉన్నారని. ఆమేన్. హల్లెలూయా. మీరు ఒకటి మాత్రం మీరు హృదయంలో గుర్తుపెట్టుకోవాలి. ఈ చెప్తున్న సంఘటన ఏంటంటే, ఇజ్రాయెల్ ప్రజలను కనానుకు నడిపిస్తున్నాడు. పాలు తేనెలు ప్రవహించే దేవుడు వాగ్దానం చేసిన వాగ్దాన భూమికి నడిపిస్తున్నాడు అనేది మైండ్లో మీరు హృదయంలో ఉండనివ్వండి. ఆమేన్.
హల్లెలూయా. ఎలా నడిపిస్తున్నాడంటే దేవుని యొక్క సన్నిధి వారికి తోడుగా ఉంచి నడిపిస్తున్నాడు. ప్రత్యక్ష గుడారము దేవుని యొక్క సన్నిధికి నిదర్శనం. చూడండి, ప్రత్యక్ష గుడారం గురించి చెప్పిన తర్వాత నేను ఈరోజు వాక్యాన్ని ముగిస్తాను. రాబోయే వారాల్లో కూడా దీని గురించే మీతోటి పరిశుద్ధత గురించి మాట్లాడాలని నా ఉద్దేశం. చూడండి, ఇక్కడ ప్రత్యక్ష గుడారము అంటే ఇలా ఉంటుంది. ఇది ప్రత్యక్ష గుడారం యొక్క నమూనా. చూస్తున్నారా? నన్ను చూడకండి, ఇక్కడ చూడండి, మీరు ఇక్కడ చూడాలి అందరూ కూడా, నన్ను కాదు. ఈ పిక్చర్ని చూడండి. ఇది ప్రత్యక్ష గుడారము ఇలా ఉంటుంది. ఇది ఆవరణ. ఇది కాంపౌండ్ వాల్ ఉంటుంది కదా, అలాగా కాంపౌండ్ వాల్లాగా చుట్టూ ఉండేది. ఇది గోడ అన్నమాట ప్రత్యక్ష గుడారానికి. దీన్ని ఆవరణ అంటే. ఇది దేవుని యొక్క ఆలయం, టెబర్నాకిల్ అంటారు. దేవుని యొక్క ఆలయం. ఈ ఆలయంలో ఎలాంటి 2 భాగాలు ఉంటాయి. చూపించమ్మా. ఇది ఆవరణ యొక్క ఎంట్రన్స్. ఇది ఓకే. ఇది పరిశుద్ధ స్థలం అంటారు. ఇది అతి పరిశుద్ధ స్థలం. దేవుని యొక్క సన్నిధి ఉండేది ఏదంటే ఈ స్థలం. హల్లెలూయా. దేవుడు ఏర్పాటు చేసుకున్నాడు ఆ విధంగా. దేవుడు ఏం చేశాడంటే లేవి గోత్రంను ఈ ప్రత్యక్ష గుడారంలో, అంటే ఈ దీనిలో అంతట్లో పనిచేయడానికి, అంటే ముందుకెళ్ళాం, ఈ అంత బాధ్యత కూడా లేవి గోత్రానికి ఇచ్చాడు. రాబో దినాల్లో వివరించే మాటల్లో మీరు జ్ఞాపకం ఉంచుకుందరా. లేవి గోత్రం మాత్రమే 12 గోత్రాలు ఉంటే దేవుడు లేవి గోత్రాన్ని ఎన్నుకున్నాడు. ఎందుకు తెలుసా? ఎందుకు చెప్పండి? నన్ను అడగండి, ఎవరన్నా అడగండి, ఎందుకని అడగండి. నాకు తెలియదు. హల్లెలూయా. నాకు తెలియని దాని గురించి నేను చెప్పను. దేవుడు ఏమి కొన్నా ఒకటి మాత్రం చెప్పగలను. దేవుడు ఎందుకు కోరుకున్నాడో, ఏమి కోరుకున్నాడో మనం ప్రశ్నించకూడదు. ఆమేన్. హల్లెలూయా. దేవుడు చేసింది అన్నీ కూడా కరెక్ట్గా చేస్తాడని విశ్వాసంతో మాత్రం మనం జీవించాలి. ఆమేన్. ఆయనకు లోబరచగలదు తప్ప ఆయన ప్రశ్నించే జీవితము మన జీవితంలో ఉండకూడదని దేవుడు కొన్ని విషయాల ద్వారా నేర్పిస్తూ ఉంటాడు. ఇదిగో చూడండి, ఇది బలిపీఠము, తర్వాత ఇది గంగాళము. బలిపీఠం ఇచ్చిన యాజకుడు, వీళ్ళందరూ పనిచేసే వాళ్ళందరూ కూడా లేవి గోత్రం మాత్రమే. దానిలో మొదటిది లేవి గోత్రం మాత్రమే. ఈ గంగాలో ఒకవేళ బలిపీఠం అర్పించినా, యాజకుడైనా, ప్రధాన యాజకుడైనా, ఎవరైనా సరే ఈ గంగాలంలో చేతులు కానీ తను పరిశుద్ధపరచుకోకుండా ఆలయంలోకి వెళ్ళకూడదు. దీన్ని బట్టి మనకు అర్థమయ్యేది ఏంటంటే దేవుడు అతి పరిశుద్ధుడు అని అర్థం చేసుకోవాలి. ఆమేన్. దేవుడు లేవి గోత్రాన్ని ఎన్నుకున్నాడు. అహరోనుని ప్రధాన యాజకునిగా ఎంచుకున్నాడు. నేను మిమ్మల్ని చంపేస్తానేమో కనుక దూరం అన్నాడు కదా. అహరోను కూడా దేవుడు అన్నాడంటే సంవత్సరానికి ఒక్కసారి మాత్రమే నీవు నా సన్నిధికి రావాలి. మోషేతో చెప్తున్నాడు, నీ అన్నయ్యను అహరోనుతో చెప్పు, ఎప్పుడు పడితే అప్పుడు అతి పరిశుద్ధ స్థలంలో ఉన్న నా యొద్దకు మీరు రాకూడదు. ఖండితంగా ఆజ్ఞాపిస్తున్నాడు. రావడానికి వీల్లేదు. ఒకవేళ రావలసినప్పుడు సంవత్సరానికి ఒక్కసారే పాప ప్రాయశ్చిత్తం చేయబడిన ఆ రక్తం గొర్రెపిల్ల ఆ రక్తంను తీసుకొని మాత్రమే నువ్వు రావాలని, అతను రావాలని చెప్తున్నాడు. ఆమేన్. హల్లెలూయా. పాప పరిహారార్థ బలి ఎలా అర్పించేవాడో తెలుసా? ఎలా అర్పించేవారో చూద్దాం. పాప పరిహారార్థ బలి చేయబడిన ఆ రక్తం తీసుకొని మాత్రమే దేవుని సన్నిధి తమ్ముడు ఒకసారి పాప పరిహారార్థ బలి ఎలా చేసేవారంటే, నీళ్ళు కూర్చో, ఒక మోకాలు దూరం కనబడుతున్నాడు కదా తమ్ముడు. పాప పరిహారం ఎలా చేశాడు? నేను యాజకుడిని అనుకుందాం. యాజకుడు ఏం చేశాడు అంటే, బలిగా ఈ గొర్రెను లేదా ఈ పొట్టేళ్ళను లేదంటే ఈ యొక్క పశువును దేవునికి బలిగా అర్పించడానికి తీసుకొచ్చాడు. పాపముల నిమిత్తం ఇజ్రాయెల్ సమాజం యొక్క పాపముల నిమిత్తం, సర్వ సమాజం యొక్క పాపముల నిమిత్తం తీసుకొచ్చినప్పుడు
యాజకుడు ఏం చేశాడంటే తన చేతులను ఈ యొక్క బలిపశు మీద ఉంచి తన పాపమును, తన కుటుంబ పాపమును, అదేవిధంగా సర్వ సమాజం యొక్క పాపమును దీని మీద మోపి దీని యొక్క పేకోసి ఆ రక్తం చిందించి ఆ రక్తంను ఒక బౌల్లో తీసుకొని దీనిని దహించేవాడు పాప పరిహార్థ బలిగా. ఆ రక్తంను తీసుకొని అతి పరిశుద్ధ స్థలంలో ఉన్న దేవుని యొక్క నిబంధన మందసం మీద ఉన్న ఆ కరుణాపీఠం మీద 7 మార్లు చల్లేవాడు. ఆమేన్, హల్లెలూయా. తెలమ్మ కూర్చో. అలా చేయబడింది. ఎందుకు అలా చేయబడిందో మనకు తర్వాత మనం దేవుని వాక్యం జాగ్రత్తగా మనం ధ్యానం చేస్తే అర్థమవుతుంది. మానవ యొక్క సర్వ పాపము ఆ గొర్రె మీద మోపబడింది. ఆ గొర్రె చంపబడింది. ఆమేన్. వారికి బదులుగా ఇజ్రాయెల్ ప్రజలు చేసిన ఆ పాపముకు బదులుగా ఈ యొక్క గొర్రె చంపబడింది, ఈ పశువు చంపబడింది, రక్తము చిందించిందని మనం అర్థం చేసుకోవాలి. ఈ విధంగా దేవుడు వారికి తోడై ఉండి వాగ్దాన భూమిలోనికి నడిపించాడు. ఈ విధంగా నడిపించాడు దేవుడు వాగ్దాన భూమిలోనికి. ఆమేన్. ఇక్కడ అవుదాం మనం. దేవుడు, మీరు సేవించుచున్న దేవుడు పరిశుద్ధుడు కనుక మీరును పరిశుద్ధులై ఉండుడి అని దాని అర్థం ఏంటంటే ఆయన పరిశుద్ధుడు, మన పరిశుద్ధతలో ల్యాకింగ్ ఉన్నదని చెప్తున్నాడు ఆయన. ఆమేన్. మనం పరిశుద్ధత కావాలంటే ఒక బలిపశువు అర్పించవలసి ఉంటుంది, ప్రాణము ఆయన రక్తము చిందించవలసి ఉన్నదని దీని ద్వారా మనం గ్రహించాలి. ఆమేన్. మన రాబోతున్న ఈ దినాన ఆయన శరీరంలోను ఆయన రక్తంలోను పాలు భాగస్తులైన మనము అర్థం చేసుకోవాల్సింది అదే. నాకు బదులుగా నన్ను పరిశుద్ధిని చేయుటకు గాను యేసయ్య తన ప్రాణాన్ని పెట్టాడు. ఆయనే వధింపబడిన దేవుని గొర్రెపిల్ల. ఆమేన్. మనకు బదులుగా బలిపశువుగా వచ్చి మనకు బదులుగా మన పాపలకు ప్రాయశ్చిత్తంగా ఆయన బలిపశువుగా ఆయన ప్రాణాన్ని పెట్టాడని, బలియాగం చేశాడని అర్థం చేసుకొని కృతజ్ఞతాపూర్వకంగా ఆయన రక్తం చేత కడగబడి ఆమేన్ పరిశుద్ధమైన జీవితం మనం జీవిస్తే దేవునిలోనికి వెళ్ళాలి. కృపదేవుడు ఎందుకు ఇచ్చాడంటే మరొకసారి కడుక్కోవడానికి. ఆమేన్, హల్లెలూయా. పాపంలో ఇష్టానుసారంగా జీవించడానికి కాదు. ఆమేన్. పరిశుద్ధంగా జీవించి దేవుడు వాగ్దాన భూమిలో ప్రవేశించడానికి. ఆమేన్. వాగ్దానం చేసిన భూమిలోనికి ప్రవేశించడానికి ఇజ్రాయెల్ ప్రయాణం ఏ విధంగా ఉందో క్రైస్తవ ప్రయాణం ఆ విధంగానే ఉంది. ఆమేన్. రాబోయే వారం మనం దాని గురించి ధ్యానం చేద్దాం. అందరూ లేచి నిలబడి మన జీవితం ఎలా ఉందో ఒకసారి పరీక్షించవలసిందా దేవుడు కోరుకుంటున్నా. ఈ మేనరీతం ఒక్కసారి ఆ గొర్రెపిల్ల యొక్క రక్తంలో మన పాపం మనం కడుక్కుందాం, ఒప్పుకుందాం. 2 చేతులు ఆయన వైపు చాచి, నాకు బదులుగా నా పాపములన్నీ నీ తల మీద మోపబడి నా తండ్రి నాకు బదులుగా మరణించిన యేసయ్య నీకు స్తోత్రాలని 2 చేతులు ఆయన వైపు చాచి ఆరాధన. గొర్రె పిల్ల రక్తములో కడుగబడిన వారే పరిశుద్ధులు. గొర్రె పిల్ల రక్తములో కడుగబడిన వారే పరిశుద్ధులు. పరిశుద్ధుడా యేసయ్యా నన్ను శుద్ధి చేయుమయా. పరిశుద్ధుడా యేసయ్యా నన్ను శుద్ధి చేయుమయా. నన్ను శుద్ధి చేయుమయా. నన్ను శుద్ధి చేయుమయా. గొర్రె పిల్ల రక్తములో కడుగబడిన
ఆకాశము ఈ భూమియు గతించిన గతించను నీ మాటలు. ఆకాశము ఈ భూమియు గతించిన గతించను నీ మాటలు. శాశ్వతమైనది నీ రాజ్యము, శాశ్వతమైనది నీ రాజ్యము. ఆ రాజ్యములో మమ్ము చేర్చుమయా యేసయ్యా. గొర్రె పిల్ల రక్తములో కడుగబడిన వారే పరిశుద్ధులు. గొర్రె పిల్ల రక్తములో కడుగబడిన వారే పరిశుద్ధులు. పరిశుద్ధుడా, ప్రేమామేడ, కృపా కనికరం కలిగిన తండ్రి, నీ ఘనమైన నామం స్తుతులు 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 వేలాది స్తోత్ర చెల్లిస్తున్నావు. నేను ఎంత కృప కలిగి దేవుడు, ఎంత మంచి దేవుడు. నేను మాకు బదులుగా తండ్రి, నేను తండ్రి ఆ సిలువపై తండ్రి మా పాపంలో భరించిన తండ్రి నీకు స్తోత్రాలు. మమ్మలను విమోచించి నేను నీ పరిశుద్ధతను మాకు అలంకరింప చేసినందుకు ఉన్నాను. నీ రక్తము చేత మమ్మల్ని కడిగినందుకు నీకు స్తుతి స్తోత్రాలు. నేను ఈ ఉదయకాలమున ప్రభా నీ వాక్యం చేత తని మరొకసారి మమ్మల్ని కడిగినందుకు నీకు స్తుతులు స్తోత్రాలు చెల్లిస్తున్నాం ప్రభా. నీ కొరకు నమ్మకంగా జీవించే ధన్యత మాకు దయచేయండి. నీవు మాలో జీవిస్తున్నావని నా తండ్రి నాయన ఆ అవగాహన కలిగి నిత్యము పాపము చేయడానికి నా ప్రభా భయపడు వారంగా నా ప్రభా తండ్రి, పాపమును అసహించుకునే వారంగా నా ప్రభా మీరు మాకు సహాయం చేసి నడిపించమని అడుగుతున్నాను. నీ బిడ్డలను నా ప్రభా నీ చేతికి అప్పగిస్తున్నాను ప్రభా తండ్రి. నా ప్రభా సమర్పించుకున్న బిడ్డలను నా ప్రభా నీ బలమైన చేతికి అప్పగిస్తున్నాను. క్షేమంగా నా ప్రభా ఇది మొదలుకొని నీ కొరకు జీవించటకు కృప చూపించమని, నిత్య రాజ్యం యొక్క నా ప్రభా నడకలో మేము ఉన్నామని, నా ప్రభా వాగ్దాన భూమిని స్వతంత్రించుకుంటకు మేము వెలుచున్నామని విశ్వాసముతో నా ప్రభా ఈ జీవించటకు కృప చూపించమని మమ్మల్ని అందరినీ బలమైన చేతికి అప్పగించుకుంటూ యేసునామమున అడుగుచున్నాము ప్రభు తండ్రి. ఆమేన్ ఆమేన్. హల్లెలూయా. దేవుని కానుకల ద్వారా దేవుని మనం స్తుతిద్దాం. దేవా నీ నామము ఎంతో ఉన్నతము, స్తుతులు చెల్లింతును నా జీవిత కాలమంతా. దేవా నీ నామము ఎంతో ఉన్నతము, స్తుతులు చెల్లింతును నా జీవిత కాలమంతా. నీ నామం ఘనమైనది, నీ నామం బలమైనది. నా జీవితమంతా స్తుతించిన నీతోనే సరితూగునా. నీ నామం ఘనమైనది, నీ నామం బలమైనది. నా జీవితమంతా స్తుతించిన నీతోనే సరితూగునా. దేవా నీ నామము ఎంతో ఉన్నతము, స్తుతులు చెల్లింతును నా జీవిత కాలమంతా. దేవా నీ నామము ఎంతో ఉన్నతము, స్తుతులు చెల్లింతును నా జీవిత కాలమంతా. నీ నామం మహనీయము, నీ నామం అతి శ్రేష్టము. నా జీవితమంతా స్తుతించిన నీతోనే సరితూగునా. నీ నామం మహనీయము,
అతి శ్రేష్టము. నా జీవితమంతా స్తుతించిన నీతోనే సరితూగునా. దేవా నీ నామము ఎంతో ఉన్నతము. స్తుతులు చెల్లింతును నా జీవిత కాలమంతా. దేవా నీ నామము ఎంతో ఉన్నతము. స్తుతులు చెల్లింతును నా జీవిత కాలమంతా. హల్లెలూయా. ముగింపు ప్రార్థన చేసుకుందాం. సోదరులు శశి గారు వచ్చి ముగింపు ప్రార్థన చేస్తారు. ఆశీర్వాదం తీసుకుని దేవుని సన్నిధి నుంచి వెళ్దాం. ఎవరైనా బాప్తీసం తీసుకోవడానికి ఇష్టపడుతున్నట్లయితే నాకు తెలియచేయండి. మీ కొరకు బాప్తీస కార్యక్రమం ఏర్పాటు చేయడం జరుగుతుంది. అందరం తలలో ఉంచుదాం, ప్రార్థన చేసుకుందాం. హల్లెలూయా, హల్లెలూయా. స్తోత్రం నాయన, స్తోత్రం యేసయ్యా. స్తుతి నాయన, స్తుతి రాజా, స్తుతికి పాత్రుడా, స్తోత్రార్హుడా, ఆశ్చర్యకరుడా, ఆలోచనకర్త, బలవంతుడైన దేవాన్ని చిరుగు తండ్రి, సమాధానకర్త, గతిపతికి దేవా, నీకే వేలాది వందనాలు నాయన. స్తుతులు స్తుతులు స్తోత్రాలు చెల్లిస్తున్నాం. గడిచిన కాలం అంతా నాయన దైరకుల కింద నాయన నన్నును మమ్మల్ని నాయన మీ అందరినీ నాయన మీ దైరకుల కింద కాచి దాచి భద్రపరిచి నాయన ఇది ఉదయకాల సమయంలో నాయన పునరుత్థాన దినంలో నాయన నాయన అన్ని సన్నిధిలో ప్రవేశపెట్టి నాయన స్తుతించి గణపరిచే భాగ్యాన్ని నాయన మీరు మాకు అనుగ్రహించిన తండ్రి, నీకు వందనాలు నాయన. స్తోత్రాలు చెల్లిస్తున్నాం. గొప్ప దేవుడా నీకు వందనాలు, స్తోత్రాలు చెల్లిస్తున్నాం నాయన. ఈరోజు నేను అనేక చోట్ల నాయన ప్రపంచవ్యాప్తంగా నేను స్తుతించి నేను ఆరాధించి గణపరిచే దినముగా నాయన మీరు ఇచ్చినందుకే నీకు స్తోత్రాలు చెల్లిస్తున్నాను. ప్రతి ఒక్క ఆరాధనలోనైనా మీరు ముందు నడిపించవలసినడుచున్నాను. స్తోత్రాలు నాయన, స్తుతులు చెల్లిస్తున్నాను. నేను ఉదయకాల సమయంలో నాయన నీ సన్నిధి చేర్చినటువంటి ప్రతి ఒక్కరిని బట్టి నీ సన్నిధిలో ప్రార్థన చేస్తున్నాను. నీకు వందనాలు నాయన. నాయన వారి అవసరతలు నాయన మీరేమి నామలో తీర్చవలసిన అడుగుచున్నాను. స్తోత్రాలు నాయన, స్తుతులు చెల్లిస్తున్నాను నాయన. స్థుతులు మీరున్నారు నాయన, నీకు వందనాలు నాయన. ఆరాధనలో మీరు ముందు నడిపించారు దేవునికి స్తోత్రాలు, స్తుతులు చెల్లిస్తున్నాం. అలాగే నాయన నీ ప్రియదాసులు నిలబెట్టుకునే నాయన ఇచ్చినటువంటి నాయన వర్తమానాన్ని బట్టి నీకు వందనాలు, ఇచ్చినటువంటి వాక్కులను బట్టి నీకు స్తోత్రాలు, స్తుతులు చెల్లిస్తున్నాం. అవునయ్యా, నీ పరిశుద్ధత నాయన, నీ పరిశుద్ధతలో నాయన మేము జీవించే వారంగా మమ్మల్ని ఒక్కొక్కరిని మీరు ఉంచండి దేవా, నీకు వందనాలు నాయన. నీ సృష్టి అంతా నాయన నిన్ను స్తుతిస్తూ ఉండగా నాయన మేమైతే నాయన నిన్ను స్తుతించి నాయన నిజంగా నిన్ను గణపరిచే వారంగా మమ్మల్ని ఒక్కొక్కరిని మీరు ఉంచవలస్తున్నాడు వచ్చున్నాను నాయన. నీ దాసులు నాయన మీరు ఇంకనూ బలపరచని దేవానికి స్తోత్రాలు నాయన. అనేక మందికి ఆశీర్వాదకరంగా నాయన మీరు ఇచ్చినందుకు నీకు స్తోత్రాలు నాయన, స్థుతులు చెల్లిస్తున్నాం. ఘనమైన యేసయ్యా నీకు వందనాలు నాయన. నీ సన్నిధికి తెచ్చినటువంటి కానుకలను బట్టి నీ సన్నిధిలో ప్రార్థన చేస్తున్నాం దేవానికి వందనాలు నాయన. నాయన నీ సన్నిధికి తెచ్చినటువంటి కానుకలు మరి నాయన నీ సన్నిధిలో నేను వాడబట్టడానికి మీరు సహా అనుగ్రహించండి నాయన. 60 నాయన 100 నాయన ఫలితాన్ని నాయన మీరు ఒక్కొక్కరికి మీరు దాయిచ్చేవలసిన అడుగుతున్నాను. అలాగే నాయన నీ సన్నిధికి నాయన ఎవరైతే నాయన ఉద్యోగాలు లేక బాధపడుతూ ఉన్నారు నాయన మీరు జ్ఞాపకం చేసుకోండి. వారికి నాయన సరైనటువంటి ఉద్యోగాలు మీరు దాయిచ్చండి నాయన. మంచి పనులు మీరు దాయిచ్చేవలసిన అడుగుతున్నాను నాయన. జీతాలు లేక బాధపడుచున్నటువంటి నాయన ప్రియబిడ్డల విషయంలో నీ సన్నిధిలో ప్రార్థన చేస్తున్నాను. నీకు వందనాలు. ఒక్కొక్కరిని మీరు జ్ఞాపకం చేసుకోండి. నీకు వందనాలు. వారి కష్టాలకు తగినటువంటి నేను ప్రతిఫలాలు మీరు దాయిచ్చేవలసిన అడుగుతున్నాను. స్తోత్రాలు, స్తుతులు చెల్లిస్తున్నాను నేను. అమెట్టుకునైనా నేను ఈ వారం అంతా నేను మీ దైరకుల కింద కాచి దాచి భద్రపరచండి దేవానికి వందనాలు నాయన. మీరు అక్కడ ఆలస్యం అయితే నాయన మరొకసారి నాయన ఇటు విధంగా నీ సన్నిధిలో కూడి అయా నేను ప్రార్థించి నాయన గణపరిచే భాగ్యాన్ని మీరు మాకు అనుగ్రహించవలసిన అడుగుతున్నాను. అలాగే నేను ఇండియాలో ఉన్నటువంటి నేను ప్రియదాసులు మనోహర్ గారి విషయంలో సన్నిధిలో ప్రార్థన చేస్తున్నాను బాబు. నీకు వందనాలు ఆయన ఎక్కడెక్కడైతే నాయన నిలబడుతున్నారో నాయన మీరు జ్ఞాపకం చేసుకోండి. ప్రతి ఒక్క స్థలంలో మీరు ఉండండి దేవానికి వందనాలు. అనేక మందికి ఆశీర్వాదకరంగా నాయన, అనేక మందికి దీవెనకరంగా నాయన ఆయన అనేటువంటి ఇండియాలో ఉన్నటువంటి సమయాన్ని అంతటి నాయన మీ సన్నిధిలో నాయన మీరే జ్ఞాపకం చేసుకోవలస్తున్నాడు, మీరే వాడుకోవలస్తున్నాడు వచ్చున్నాను. సమస్త విధమైన మహిమ నాయన, ఘనత, ప్రభావములు నీకే చెల్లిస్తున్నాయన. అన్ని విషయాల్లో నాయన మీరేమి తోడు, మీ సహాయతని గ్రహించి అన్ని విషయాల్లో నాయన మీరేమి నడిపిస్తారని ప్రభును రక్షకుడైనటువంటి యేసుక్రీస్తు వారి ప్రస్థానం బట్టి అడిగి వేడుకుంటున్నాం మా పరమ తండ్రి. ఆమేన్. ఇప్పుడు ఆశీర్వాదం తీసుకుందాం. ఇప్పుడు మన తండ్రి అయిన దేవుని యొక్క ప్రేమయు, కుమారుడైన యేసుక్రీస్తు వారి కృపయు, పరిశుద్ధాత్మ యొక్క నిత్య సహవాసము ఇక్కడ కూడా మా అందరికీ సకల పరిశుద్ధులకు సదాకాలము తోడైండి నడిపించును గాక. ఆమేన్. దేవుడు మిమ్మల్ని అందరినీ దీవించి ఆశీర్వదించును గాక. మన సంఘ ఆరాధన ఉదయము 6 గంటల నుంచి ప్రారంభమవుతుంది. చాలామంది 6 గంటలకు వచ్చారు. వారందరిని బట్టి దేవుని స్తుతిస్తున్నాను. మిగతా వారందరూ కూడా 6 గంటలకు వచ్చినట్లయితే మేము చక్కగా స్తుతించి దేవుడిని ఆరాధించి కార్యక్రమం సంపూర్ణం చేయడం జరుగుతుంది.
కొన్నిసార్లు అనిపిస్తుంది నాకు, ఆరాధన సంపూర్ణంగా దేవుని ఆరాధించలేకపోయాం అనుకుంటాం. కారణం ఏంటంటే మన ప్రారంభంలో ఉన్న ఆలస్యం అవడం వల్ల. మనం 6 గంటలకే అందరూ వచ్చేస్తాం అనుకోండి, 6 గంటలకే మనము సంగమం ఆరంభించుకున్నట్లయితే చక్కగా దేవుని స్తుతించి ఆరాధించి సంపూర్ణంగా మన దేవుని సన్నిధించి వెళ్ళగలుగుతాం. దేవుడు మనల్ని అందరూ దీవించిన గాక.